క్రిందటి అధ్యాయం 11వ అధ్యాయంలో మాతాజీ మనకి దేని గురించి చెప్పారు? మెయిన్ టాపిక్ ఏమిటి? మీరు టైప్ చేయగలరా? 11వ అధ్యాయం యొక్క శీర్షిక మీకు గుర్తుందా? మనము కిందటి 11వ అధ్యాయంలో దేని గురించి నేర్చుకున్నాము? థ్యాంక్ యూ. 11వ అధ్యాయం యొక్క టైటిల్ విశ్వరూపం. హరి బోల్. భవ్య మాతాజీ ఫస్ట్ టైప్ చేశారు విశ్వరూపం. ఎవ్రీవన్. ఎస్. సో 11వ అధ్యాయంలో మనం భగవంతుని యొక్క విశ్వరూపం గురించి చూసాము. అందులో అర్జునుని యొక్క ప్రతిస్పందన, విశ్వరూపం చూసిన తర్వాత అర్జునుని యొక్క ప్రతిస్పందన ఎలా ఉందో కూడా చూసాము. అది తర్వాత ఈ 12వ అధ్యాయం మొదలులోనే అర్జునుడు ఒక చాలా ఆసక్తికరమైన ప్రశ్నను మనందరి కోసం కృష్ణ భగవాన్ని అడుగుతారు. సో ఆ ప్రశ్న ఏమిటో మనం చూద్దాం. ఆ ప్రశ్నతో మనం ఈ 12వ అధ్యాయాన్ని మొదలు పెడదాం. సో మొదటి స్లైడ్ లో మీరు ఇక హెడ్డింగ్ చూడొచ్చు. 12వ అధ్యాయం యొక్క శీర్షిక భక్తి యోగము. నేను అంతకు ముందు చెప్పినట్లుగా 7వ అధ్యాయం నుంచి 12వ అధ్యాయం వరకు మనం భక్తి యోగం గురించి చర్చించుకుంటున్నాం. రేపు 13వ అధ్యాయంతో మనం జ్ఞాన యోగానికి వెళతాము. ఈ రోజు మనం భక్తి యోగం చర్చించుకోబోతున్నాం. ఈ భక్తి యోగం ఇది ఆఖరి అధ్యాయం. ఈ ఆఖరి అధ్యాయంలో కృష్ణ భగవానుడు భక్తి యోగానికి సంబంధించిన అతి గుహ్యమైన రహస్యాలన్నీ అర్జునుడికి చాలా చక్కగా వివరిస్తారు. అర్జునుడితో పాటు మనందరికీ కూడా ఎంతో చక్కగా అర్థమయ్యే రీతిలో కృష్ణ భగవానుడు భక్తి యోగం యొక్క విశిష్టతను, దాని మాధుర్యతను మనందరికీ వివరిస్తారు. అదేంటో మనం నేర్చుకుని ఆ మాధుర్యతని మనం కూడా అర్జునుడితో పాటు ఈరోజు ఆస్వాదిద్దాం. ఓకే, మొదటి శ్లోకం చూద్దాం. మొదటిగా శ్లోకంలోకి వెళ్లే ముందు నేను ఈ అధ్యాయాన్ని 3 పార్ట్లుగా మీకు విశదీకరించబోతున్నాను. మొదట అర్జునుడు ఈ ప్రశ్న అడగగానే ఈ ప్రశ్నకు సమాధానం కృష్ణ భగవానుడు 2వ శ్లోకం నుండి 5వ శ్లోకం వరకు ఎక్స్ప్లెయిన్ చేసి చెప్తారు అర్జునుడికి. 2వ శ్లోకం నుంచి 5వ శ్లోకం వరకు ఈ ప్రశ్నకు సమాధానం ఇస్తారు కృష్ణ భగవానుడు. తర్వాత కృష్ణ భగవానుడు అర్జునుడికి ఏమని ఉపదేశిస్తారంటే, నువ్వు ఈ విధంగా సేవ చేస్తే ఈ విధంగా చెయ్యి, ఏ విధంగా సేవ చేస్తే కృష్ణ భగవాను మనం చేరుకోగలము. డిఫరెంట్ స్టేజెస్ కృష్ణ భగవానుడు అర్జునుడికి చాలా చక్కగా అవగతమయ్యే రీతిలో బోధిస్తారనమాట. ఆ శ్లోకాల్లో కృష్ణ భగవానుడు ఎంత మాధుర్యతతో చెప్తారంటే, ఓ భక్తుడైన అర్జున, నీవు కనుక ఇది చేయలేకపోతే ఓకే ఇది చెయ్యి, ఇది చేయలేకపోతే ఇది చెయ్యి, ఎంతో ప్రేమతో అర్జునుడికి వివరించి చెప్తారు కృష్ణ భగవానుడు. తర్వాత లాస్ట్ శ్లోకాలు, అది 13వ శ్లోకం నుండి 21వ శ్లోకం వరకు 8 శ్లోకాలు ఉన్నాయి. ఆ 8 శ్లోకాలలో కృష్ణ భగవానుడు తనకి ఏది ప్రియమో వివరించి చెప్తారు. మనందరికీ తెలుసుకోవాలని ఉందా? కృష్ణ భగవానికి ఏది ప్రియమో మనకు తెలిస్తే మన భక్తి యోగ మార్గము చాలా సులభమైపోతుంది. సో కృష్ణుడికి ఏది ప్రియమో మనం తెలుసుకుని ఆ విధంగా కనుక కృష్ణ భగవానికి మనం భక్తియుక్త సేవ అందించగలిగితే మనం కూడా ఎంతో ధన్యులం అవుతాం అన్నమాట. భక్త వాత్సల్యం అని ఒక మాతాజీ సిద్ధు పెడుతున్నారు, భక్త వాత్సల్యం అని. సో కృష్ణ భగవానుడు ఆ 8 శ్లోకాల్లో అష్టకం అన్నమాట. ఆ 8 శ్లోకాలలో హే అర్జున, నాకు ఇది ప్రియము, నాకు ఇది ప్రియము, నాకు ఇది ప్రియము అని వరుసగా 8 శ్లోకాల్లో చెబుతా వెళ్తారనమాట. కొంతమంది భక్తులు దాన్ని ప్రియాష్టకము అంటారు. ఎందుకంటే ఆ శ్లోకాలన్నిటిలోనూ కృష్ణ భగవానుడు నాకు అది ప్రియము, నాకు అది ప్రియము అని చెప్తారనమాట. అది అసలైన మాధుర్యమైన భాగం ఈరోజు ఈ 12వ అధ్యాయంలో. సో మనము ఇప్పుడు ఈ మొదటి శ్లోకంతో మొదలుపెట్టి ఆ చివరి శ్లోకంలోని మాధుర్యతను మనం ఆస్వాదిద్దాం. అర్జున ఉవాచ ఏవం సతతయుక్తాయే భక్తా స్వం పర్యుపాసతే ఏ చాప్యక్షరమవ్యక్తం తేషాం కే యోగవిత్తమా. అర్జునుడు ప్రశ్నించెను, నీ భక్తియుక్త సేవలో సదాయుక్తముగా నియుక్తులైన వారు మరియు అవ్యక్త నిరాకార బ్రహ్మమును ధ్యానించువారు అని ఇరువురిలో ఎవరు మిగుల పరిపూర్ణులని భావింపబడుదురు. సో కృష్ణ భగవానుడిని అర్జునుడు ఈ విధంగా ప్రశ్నించారు. ఇక్కడ 2 రకాలు అడుగుతున్నారు అర్జునుడు. ఏమని? అవ్యక్త నిరాకార బ్రహ్మం అంటే ఆకారము లేని నిరాకార బ్రహ్మమును ధ్యానించేవారు పరిపూర్ణుల, లేదా భక్తి యోగమును భక్తియుక్త సేవలో సదా యుక్తముగా నియుక్తులైన వారు పరిపూర్ణులు. ఎవరు పరిపూర్ణులు ఇద్దరిలో అని అర్జునుడు అడుగుతున్నారు. అర్జునుడికి ఎందుకు వచ్చిందంటారు ఈ సందేహం? అర్జునుడికి ఇంతవరకు కృష్ణ భగవానుడు ఎంతో చక్కగా వివరించి చెప్పారు భక్తి యోగం గురించి.
ఎందుకని ఈ సందేహం వచ్చింది? ఈ సందేహం రావటానికి కారణం క్రిందటి అధ్యాయంలో కృష్ణ భగవానుడు ఆయనకి విశ్వరూపం చూపించారు. సో భక్తులైన వారికి విశ్వరూపం మీద అంత అనురక్తత ఉండదు. విశ్వరూపం మీద వారు అంత ఆకర్షితులవరు. భగవంతుని యొక్క ఆ ద్విభుజ రూపము, శ్యామ సుందర రూపం మీదే వారు అనురక్తులై ఉంటారు. ఎప్పుడైతే ఆ విరాట రూపాన్ని భక్తుడు చూపించారు, కృష్ణ భగవానుడు తన భక్తునికి చూపించారో అర్జునుడికి ఈ విధమైన సందేహం వచ్చింది. కృష్ణ, నీ యొక్క ఆ నిరాకార బ్రహ్మం ధ్యానించేవారు, నీ యొక్క నిరాకార బ్రహ్మం ధ్యానించేవారు పరిపూర్ణులా, లేదా భక్తియుక్త సేవ చేసేవారు, నీకు డైరెక్ట్ గా ప్రత్యక్షంగా భక్తియుక్త సేవ చేసేవారు పరిపూర్ణులా అని అడిగారు. అర్థమైందా ఇక్కడ అర్జునుడు అడిగిన ప్రశ్న? అర్జునుడు ఏమని అడిగాడు కృష్ణ భగవాన్ని? కృష్ణ, నీకు ప్రత్యక్షంగా భక్తియుక్త సేవ చేసేవారు పరిపూర్ణులా, లేదా ఆకారం లేని నిరాకార బ్రహ్మమును, బ్రహ్మజ్యోతిని ధ్యానిస్తూ ఆ సాధనలో ముందుకెళ్లేవాడు పరిపూర్ణులా అని కృష్ణ భగవాన్ని అర్జునుడు మన కోసం మరలా మరలా మనకు సందేహాలు రాకుండా ఏది పరిపూర్ణమైనదని కృష్ణుడితో చెప్పిద్దాం అన్న ఉద్దేశంతో అర్జునుడు మన కోసం ఈ ప్రశ్నని కృష్ణ భగవాన్ని అడిగారు. ఇప్పుడు చూద్దాం భగవంతుడు ఈ ప్రశ్నకి ఏ సమాధానం ఇస్తున్నారో 2వ శ్లోకంలో కృష్ణుడు దీనికి సమాధానం ఇస్తున్నారు. ప్రభు నెక్స్ట్ స్లైడ్. ఇక్కడ భగవంతుని యొక్క దివ్య మంగళ రూపం చూడొచ్చు కదా. ఓకే. శ్రీ భగవానువాచ మయ్యావేశ్య మనో యే మాం నిత్యయుక్తా ఉపాసతే శ్రద్ధయా పరయోపేత తే మే యుక్తా తమామతా. నేను ఈ శ్లోకం చెప్పినప్పుడు మీరు కూడా నాతో పాటు ఈ శ్లోకాన్ని ఆ స్క్రీన్ పై చూస్తూ అంటానికి ప్రయత్నించండి. ఎందుకంటే ఈ 12వ అధ్యాయంలో అన్ని శ్లోకాలు పెట్టేశాం స్లైడ్ లో. ఈ 12వ అధ్యాయంలో ఒక 20 శ్లోకాలే ఉన్నాయి. ఇది భక్తి యోగం. భగవంతుని తన సుమధుర స్వరంతో ఆలాపించే ఈ గీతను మనం కూడా ఆయనతో పాటు అంటానికి ప్రయత్నిద్దాం. సో ఈ యొక్క పవర్ పాయింట్ లో చూడండి, భక్తుడు ఎంత శ్రద్ధగా, ఎంత ఆనందంగా భక్తియుక్త సేవలో నిమగ్నమై ఉన్నారు. ఇస్కాన్ మందిరానికి వెళ్తే మీరు కృష్ణుని యొక్క ఈ విగ్రహాన్ని, ఎంతో దివ్య మంగళ విగ్రహాలు మీరు అందరూ దర్శించుకోవచ్చు. రాధాకృష్ణుల యొక్క ఈ విగ్రహాలను మీరు వారు ఎంతో శ్రద్ధతో భగవంతునికి ఆ రకమైన అలంకరణ చేస్తారు. అది భక్తియుక్త సేవ. శ్రీకృష్ణ భగవానుడు ఈ 2వ శ్లోకంలో చెబుతున్నారు. శ్రీకృష్ణ భగవానుడు పలికెను, నా స్వీయ రూపమునందు మనస్సును లగ్నము చేసి దివ్యమును ఘనమును అగు శ్రద్ధతో. ఇక్కడ కృష్ణ ఏమని మనకి ఎంఫసైజ్ చేసి చెప్తున్నారు? శ్రద్ధ. మనకి శ్రద్ధ అనేది చాలా అవసరం. శ్రద్ధతో సదా, మరలా సదా, ఎల్లప్పుడూ నా అర్చనమునందు నియుక్తులైన వారు అత్యంత పరిపూర్ణులని నేను భావింతును. సో అర్జునుడు అడిగిన ఆ ప్రశ్నకు కృష్ణ భగవానుడు ప్రత్యక్షంగా చాలా డైరెక్ట్ గా ఆన్సర్ ఇచ్చేశారు. ఎవరు పరిపూర్ణులో చెప్పేశారు. ఎవరు పరిపూర్ణులని చెప్పారు? నా స్వీయ రూపమునందు, నిరాకారం కాదు, నా రూపమునందు మనస్సును లగ్నం చేసి. ఈ పిక్చర్ లో చూసినట్లుగా భగవంతుని మనం ఈ విధంగా విగ్రహం పెట్టుకుని మనం ఎంత చక్కగా ఆరాధించుకుని భక్తియుక్త సేవను అందించవచ్చు. ఇక్కడ కృష్ణ భగవానుడు పలికిన ఒక పదము శ్రద్ధ. శ్రద్ధ అనే పదం గురించి నేను మీకు ఇక్కడ ఒక ముఖ్యమైన విషయం చర్చించదలుచున్నాను. ఈ భక్తియుక్త సేవలో 9 రకాలైన స్టేజెస్ ఉంటాయి. ఈ 9 రకాలైన స్టేజులు చాలా ముఖ్యమైనవి. మనం అంతకుముందు నవవిధ భక్తి గురించి నేర్చుకున్నాం. శ్రవణం, కీర్తనం, విష్ణు స్మరణం, పాదసేవనం, అర్చనం, వందనం, దాస్యం, సాఖ్యం, ఆత్మ నివేదనం. ప్రహ్లాద మహారాజు వివరించిన, భాగవతంలో వివరించిన ఈ నవవిధ భక్తులు మనం చూసాం. ఇక్కడ శ్రద్ధ అన్న పదం వచ్చింది కాబట్టి ఈ శ్రద్ధతో మొదలయ్యే మన భక్తియుక్త సేవ డిఫరెంట్ స్టేజెస్ ఎలా వెళుతుందో, ఎలా ప్రయాణం చేస్తుందో మీకు కొద్దిగా, ఎందుకంటే మనకి 1 గంటలో చాలా రకాలైన విషయాలు మనం చర్చించుకోవాలి ఈ 12వ అధ్యాయంలో. సో ఆ 9 రకాల స్టేజెస్ ఏమిటో మీతో నేను ఇప్పుడు చర్చింపదలిచాను. మొదట శ్రద్ధ. రూప గోస్వామి చెప్తారనమాట, ఈ భక్తియుక్త సేవలో ఉన్నవారు మొదట శ్రద్ధతో మొదలు పెడతారు. ఆదౌ శ్రద్ధ, మొదట శ్రద్ధ. శ్రద్ధ ఉన్న వాళ్ళు ఇటువంటి సాధు సంఘానికి వస్తారు. మనం అందరం ఇప్పుడు సాధు సంఘంలో ఉన్నాం, భగవద్గీత పారాయణం చేస్తున్నాం. ఇది ఒక సాధు సంఘ. సో శ్రద్ధతో మొదలైనది. తర్వాత స్టేజ్ సాధు సంఘ. సాధు సంఘానికి వచ్చిన వాళ్ళు, సాధువులు ఏం చేస్తారు? భక్తులందరినీ భజన క్రియలో పెడతారు. మనందరం భజిస్తూ మొదలు పెడతాం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. భజన క్రియ మొదలవుతుంది. ఎప్పుడైతే మనం భజన క్రియలో నిమగ్నం అవుతామో మనలోని అనర్థాలన్నీ నివృత్తి అయిపోతాయి.
4వ స్టేజ్ ని అనర్థ నివృత్తి. అనర్థ నివృత్తి అంటే భక్తికి అనవసరమైనవన్నీ మనలోంచి వెళ్ళిపోతాయి. అనర్థ నివృత్తి. ఎప్పుడైతే అనర్థ నివృత్తి జరుగుతుందో, ఆ అనర్థ నివృత్తి జరగానే మనలో నిష్ఠ పెరుగుతుంది. సో ఈ రోజు ఈ వచ్చిన వారందరూ ఎంతో నిష్ఠతో ఈ 11 రోజులుగా 12వ రోజు కూడా ఈ ప్రోగ్రామ్ అటెండ్ అయ్యారు అంటే మీలో ఆ నిష్ఠ ఉన్నదన్నమాట. సో 5వ స్టేజ్ ఏమిటి? నిష్ఠ. అనర్థ నివృత్తి తర్వాత నిష్ఠ వస్తుంది. నిష్ఠ తర్వాత ఆసక్తి. భగవంతుని యొక్క సేవలో ఆసక్తి వస్తుంది. భగవంతుని యొక్క సేవలో ఆసక్తి రాగానే మనకి రుచి, టేస్ట్, ఈ భగవత్ సేవ యందు టేస్ట్ దొరుకు రుచి తర్వాత మనకి భావం. సో భగవంతుని మనం భావంతో ఆయనకి సేవ చేయటం మొదలు పెడతాం. భావం తర్వాత ఆకరుణ, ప్రేమ. సో భగవంతుని మీద మనకి ప్రేమ ఉత్పన్నమవుతుంది. ఇవి ఈ 9 రకాలైన స్టేజెస్ భక్తియుక్త సేవలో. శ్రద్ధతో మొదలైనది, భగవంతుని యొక్క ప్రేమతో మనం భక్తియుక్త సేవ కొనసాగుతుంది. సో ఇక్కడ కృష్ణ భగవానుడు ఈ శ్లోకంలో శ్రద్ధ గురించి చెప్పారు. శ్రద్ధతో నాకు ఎప్పుడూ అర్చనం చేసేవారు పరిపూర్ణులు, భక్తియుక్త సేవ చేసేవారు పరిపూర్ణులు అని కృష్ణ భగవాన్ చెప్పారు. దీని తర్వాత కృష్ణ ఆ నిరాకార బ్రహ్మముని ఆరాధించే వారు కూడా ఏ విధంగా వారు పరిపూర్ణులు అవుతారో కృష్ణ భగవానుడు ఈ 3-4 శ్లోకాల్లో చెప్తున్నారు. ఈసారి ఆ శ్లోకాలు చూద్దాం. ఏ త్వక్షరమనిర్దేశమవ్యక్తం పర్యుపాసతే సర్వత్ర గమచింత్యం చ కూటస్థమాచల ధ్రువం సన్నియమేంద్రియ గ్రామం సర్వత్ర సమబుద్ధయః తే ప్రాప్నువంతి మామేవా సర్వభూతాహితే రతః. సో ఇక్కడ కృష్ణ భగవానుడు మరలా ఎక్స్ప్లెయిన్ చేసి ఏమని చెప్తున్నారు? ఇంద్రియాతీతమును, సర్వవ్యాపకమును, అచింత్యమును, మార్పురహితమును, స్థిరమును, అచలమును అగు అవ్యక్త తత్వమును. అవ్యక్త తత్వం అంటే నిరాకారము. భగవంతునికి ఆకారము లేదు. ఆకారము లేని నిరాకార తత్వంతో భగవంతుని యొక్క యోగం చేసేవారిని నిరాకారవాదులు అంటారు. పరతత్వపు నిరాకార భావనను, సర్వేంద్రియ నిగ్రహము మరియు సర్వుల ఎడ సమభావము కలిగి పూర్ణముగా ఉపాసించు సర్వభూతహితులైన వారి సహితము అంత్యమున నన్ను పొందుదురు. సో అంతకు ముందు శ్లోకంలో కృష్ణ భగవానుడు మనకు చెప్పారు, భక్తియుక్త సేవ చేసేవారు పరిపూర్ణులు. కానీ ఈ మార్పురహితము, స్థిరమును, అచలము అగు అవ్యక్త తత్వమును అంటే పరతత్వ నిరాకార భావనతో భక్తియుక్త సేవ చేసేవారు కూడా, ఆ రకమైన యోగమును చేసేవారు కూడా నన్ను పొందుతారు, కానీ అంత్యమున పొందుదురు. అంటే దాంట్లో కృష్ణ భగవాన్ మనకి ఏమని చెప్తారు? ఈ విధమైన యోగము ద్వారా వారు అంత సులభముగా నన్ను పొందలేరు. దాని యొక్క రిజల్ట్స్ రావటానికి టైం చాలా పడుతుంది అని కృష్ణ భగవానుడు ఇక్కడ మనకి విశదీకరించి చెబుతున్నారు. సో భక్తి యోగము పరిపూర్ణమైనది. ఇది కూడా నన్ను పొందుతారు, ఈ భక్తి ద్వారా నన్ను ధ్యానించేవారు, కానీ అది అంత్యమున నన్ను పొందుతారు. అంత సులభముగా అది సాధ్యమవదు. ఇక్కడ ప్రభుపాదుల వారి కొటేషన్ అదే పెట్టారు. ఏమన్నారంటే, బై ప్రాక్టీసింగ్ యోగా పీపుల్ ట్రై టు స్టాప్ ద మైండ్ బట్ ఇట్ ఈస్ ఇంపాసిబుల్, బట్ వన్ షుడ్ బి ఆల్వేస్ సూపర్ కాన్షియస్. ఎప్పుడు మనం పూర్ణ చైతన్యంతో ఉండవలేను. మనం పూర్ణ చైతన్యంతో ఉంటే మనం భగవంతుణ్ణి చేరుకోగలము. అది ఈ శ్లోకం యొక్క అర్థం. ఈ శ్లోకంలో కృష్ణ భగవానుడు చెబుతున్నారు, ఇటువంటి యోగ పద్ధతి ద్వారా నన్ను చేరగలరు, కానీ అంత్యమును పొందుదురు. అంత తేలిక కాదు, ఇది అంత సులభము కాదు. ఇదే మరలా 5వ శ్లోకంలో కూడా కృష్ణ భగవానుడు వివరించి చెబుతున్నాడు అర్జునుడికి. అది చూద్దాం ఇప్పుడు. దీనిలో క్లేశమయము అని చెబుతున్నారు. చాలా కష్టాలు వస్తాయి ఈ విధమైన పద్ధతి ద్వారా. నిరాకార భావనతో భగవంతుని ఆరాధించే వారికి వచ్చే కష్టాలు ఏమిటో 5వ శ్లోకంలో నెక్స్ట్ స్లైడ్ లో చూద్దాం మనం. కృష్ణ భగవానుడు ఏ విధంగా అర్జునుడికి వివరిస్తున్నారు. ఇక్కడ మొదటి పదంతోనే మనకు అర్థమవుతుంది. క్లేశో అధిక తరస్తేషామవ్యక్తాసక్త చేతసాం అవ్యక్తా హి గతిర్దుఃఖం దేహావద్విరవాప్యతే. కృష్ణ భగవాన్ చెబుతున్నారు, పరమ పురుషుని అవ్యక్త నిరాకార తత్వమునందు ఆసక్తమైన చిత్తము గల వారికి పురోగతి అన్నది మిగుల క్లేశకరము. ఆ విధానమున ప్రగతి సాధించుట దేహదారులకు ఎల్లప్పుడూ కష్టతరమే. ఇక్కడ చాలా క్లియర్ గా కృష్ణ భగవానుడు చెప్పారు, నిరాకార తత్వం పైన ఆసక్తి ఉన్న వారికి వారి పురోగతి కష్టతరము. అది ఎంత సులభమైనది కాదు. ఎందుకంటే మనకి దేహం ఉన్నది,
సో మనం దేహధారులము కాబట్టి భగవంతుని దేహంతో మనం అర్చింపగలగటం సులభతరము. నిరాకారం అవటం వల్ల నిరాకార భావనలో భగవంతునికి అర్చించే వారికి అది కష్టతరం. ఎందుకంటే వారికి 2 రకాలైనవే దొరుకుతాయి. భగవంతుని యొక్క రూపము సత్ చిత్ ఆనందం. సత్ చిత్ ఆనందం అంటాం కదా, సచ్చిత్ ఆనంద రూపం, సచ్చిదానంద రూపం. సో ఈ నిరాకార తత్వంలో భగవంతుని ఆరాధించే వాళ్ళకి సత్ అంటే వాళ్ళకి నిత్యత్వాన్ని పొందగలరు, మరలా జ్ఞానాన్ని పొందగలరు. వాళ్ళకి ఏమేమి దొరుకుతాయి? నిత్యత్వము ప్లస్ జ్ఞానము దొరుకుతాయి. వారికి ఆనందము దొరకదు. ఎందుకంటే కృష్ణ భగవానుతో వానికి ఎటువంటి యొక్క స్పందన ఉండదు, ప్రతిస్పందన ఉండదు, అందులో భక్తియుక్త సేవ ఉండదు. సో భగవంతునితో ప్రత్యక్షమైన సంబంధం ఉండకపోవటం వలన వారికి 2 దొరుకుతాయి. అవి ఏమిటి? సత్ చిత్. సత్ అంటే ఏమిటి? సత్ అంటే నిత్యం, చిత్ అంటే సత్ చిత్ అంటే భగవంతుని యొక్క జ్ఞానము. ఈ 2 దొరుకుతాయి వారికి. కానీ భగవంతునితో ఆ ప్రతిస్పందన అనేది వారికి దొరకదు. అందువలన వారికి భగవంతుని ఈ విధంగా ఆరాధించటం ఎప్పుడూ కష్టతరము. సో ఇక్కడ కృష్ణుడు చాలా క్లియర్ గా మనకి ఎక్స్ప్లెయిన్ చేసి చెప్పారు. భగవంతుని నిరాకారంగా కనుక మనం అర్చిస్తే అది క్లేశతరము ప్లస్ ఏమని చెప్తున్నారు? కష్టతరము అని కృష్ణ భగవానుడు ఇక్కడ వివరించి చెప్తున్నారు. సో ఇప్పటి నుంచి కృష్ణ భగవానుడు ఇంతటితో దీన్ని అర్జునుడి యొక్క ప్రశ్నకు సమాధానం ఇచ్చి వేరొక టాపిక్ గురించి కృష్ణ భగవానుడు చర్చిస్తారు. ఆ టాపిక్ ఏంటో మనం నెక్స్ట్ స్లైడ్ లో చూద్దాం. అంత ముందు చెప్పినట్టుగా నేను ఈ 6, 7, 8 ఈ శ్లోకాలలో మనం ఏ విధంగా భగవంతుని ఉపాసించవచ్చు. ఇక్కడ చూడండి, ఈ బ్యూటిఫుల్ పిక్చర్ లో కృష్ణ భగవానుడు స్వయంగా వచ్చి భక్తుడిని ఏ విధంగా ఉద్ధరిస్తున్నాడో మనం చూడవచ్చు. ఓకే, ఒకసారి శ్లోకా చూద్దాం. ఏతు సర్వాణి కర్మాణి మయి సంయస్య మత్పరా అనన్యేనైవ యోగేన మాం ధ్యాయంత ఉపాసతే తేషామహం సముద్ధర్త మృత్యు సంసార సాగరాత్ భవామి నచిరాత్ పార్థ మయ్యావేసిత చేతసాం. సో కృష్ణ భగవానుడు అర్జునుడు అడిగిన మొదటి ప్రశ్నకి ఏమని సమాధానం చెప్పారు? భక్తియుక్త సేవ పరిపూర్ణమైనది. నిరాకార భావనతో భక్తియుక్త సేవ చేసేవారు పరిపూర్ణముగా నన్ను అందుకోవటం సులభతరం కాదు. సో ఇప్పుడు మనకి కృష్ణ భగవానుడు వేరే టాపిక్ గురించి మనకు చెప్పబోతున్నారు. మనం ఎట్లా భగవంతుణ్ణి ధ్యానించవచ్చు, భగవంతుణ్ణి ధ్యానిస్తూ మనం ఈ జనన మరణ సంసారం నుంచి ఎలా ఉద్ధరింపబడవచ్చు మనకి చెప్తున్నారనమాట. కానీ ఓ పార్థ అంటే అర్జున, సర్వకర్మలను నాకు అర్పించి అన్య చింత లేక వేరొక చింతన ఏమీ లేక నాకు భక్తులై మనస్సును నాయందే లగ్నం చేసి సదా నన్ను ధ్యానించుచు నా భక్తియుక్త సేవలో నన్ను అర్చించడి వారిని శీఘ్రమే జనన మరణమను సంసార సాగం నుండి ఉద్ధరింతును. సో కృష్ణ భగవానుడు వివిధ రకాలైన పద్ధతులు మనకు చెబుతున్నారు. మీరు గనక అనన్య భక్తితో ఈ విధంగా ఈ శ్లోకంలో చెప్పినట్టుగా అనన్య భక్తితో నన్ను సేవించితే, నన్ను సదా ధ్యానిస్తే మిమ్మల్ని నేను సంసార సాగం నుండి ఉద్ధరింతును. ఈ పిక్చర్ లో చూడండి, కృష్ణ భగవానుడు స్వయముగా గరుడ వాహనంతో వచ్చి ఎంత ప్రయత్నిస్తున్నారో భక్తుడిని ఈ భవసాగరం నుంచి బయటికి లాగటానికి. ఆయన ఎంత వంగి ఉన్నారో చూడండి. అంటే ఎంత ప్రయత్నం చేస్తున్నారో మనందరినీ ఈ భవసాగరం నుంచి బయటికి లాగటానికి. గరుడు కూడా ఎంతో ఆనందంగా ఎంతో ఉత్సాహంతో భక్తుడికి హరే కృష్ణ అని చెబుతూ ఆ భక్తుడిని తనతో పాటు తీసుకువెళ్ళటానికి ఇక్కడ ఉద్యుక్తుడవుతున్నాడు అనమాట. ఈ భవసాగరం నుంచి బయటికి రావటానికి కృష్ణ భగవానుడు మనకి ఇచ్చే మార్గం అనన్య భక్తి. ఎల్లప్పుడూ మనసు నాయందే లగ్నం చేయి, నన్నే ధ్యానించు అని చెప్తున్నారు. ఈ విధంగా చేయలేకపోతే మనం ఏం చేయగలము తర్వాత కృష్ణ భగవానుడు మనకి ఎక్స్ప్లెయిన్ చేసి చెప్తున్నారు. అది 8వ శ్లోకంలో చూద్దాం. ఇక్కడ చూసారా భగవంతుని యొక్క అనన్య భక్తితో భక్తులు ఎంత ఆనందంగా ఉన్నారో. సో ఆ పిక్చర్ లో ఉన్నవారంతా ఎవరు? కృష్ణుడి పక్క ఉన్నవారందరూ ఎవరు? ఒకసారి చాట్ బాక్స్ లో టైప్ చేయగలరా? కృష్ణుడి చుట్టూ ఎంతో ఆనందంగా, కృష్ణుడి పక్క కృష్ణుడి యొక్క ధోతి రంగు ఏ రంగులో ఉన్నది? పసుపు రంగు. గోప బాలురు. కృష్ణుడి పక్క బ్లూ కలర్ ధోతిలో ఉన్న ఆయన ఎవరు? కృష్ణుడి పసుపు రంగు నీలవర్ణము
ఆయన బలరాముడు. కృష్ణ బలరాములు గోపబాలు. థ్యాంక్ యూ. ఎస్ మాత హయగ్రీవ్ ప్రభు చెప్పారు బలరాము. కృష్ణ బలరాముల చుట్టూ ఉన్న ఆ గోపబాలుల యొక్క భక్తి ఎటువంటిది? ఇక్కడ ఏమని చెప్తున్నారు? అనన్య భక్తి. ఆ అనన్య భక్తి ఏమిటో మనం ఈ శ్లోకంలో చూద్దాం. మయ్యేవ మన ఆదత్స్వ మయి బుద్ధి నివేశయ నివసిష్యసి మయ్యేవ అత ఊర్ధ్వం న సంశయ. ఇక్కడ కృష్ణ భగవానుడు మరలా నా సంశయం వద్దు అని చెప్తున్నారనమాట. దేవదేవుడైన నాయందే నీ మనసును స్థిరముగా నిలుపుము. ఇక్కడ గోపబాలురందరూ చూడండి, స్థిరముగా కృష్ణుడి వైపే ఆనందంతో చూస్తున్నారు. ఆ రోజుల్లో కంసుడు ప్రతిరోజు ఏదో ఒక రాక్షసుని పంపుతానే ఉండేవారు కృష్ణుణ్ణి సంహరించడానికి కోసం. సో దాన్ని చూసి ఈ గోపబాలుడు ఎప్పుడు వ్యధ చెందల, వారికి ఎప్పుడు సంపూర్ణ నమ్మకం, పూర్తి విశ్వాసం. కృష్ణుడు ఉండగా మనకు ఏమి బాధ అని ఎప్పుడు ఆనందమయంగా భగవంతునితో వారి యొక్క లీలను కొనసాగించేవారు అనమాట. సో అటువంటి అనన్య భక్తిని గోపికలు ప్రదర్శించారు. అందుకే కృష్ణ భగవానుడు అంటారు గోపికల గురించి, బృందావనం విడిచి మధుర వెళ్లేటప్పుడు గోపికలతో కృష్ణ భగవానుడు అసురు నయనాలతో చెబుతారనమాట, మీరు నాకు చూపించిన ఈ అనన్య భక్తితో నేను మీకు తిరిగి ఏమీ ఇచ్చుకోలేనని చెబుతున్నారు. ఎవరు చెప్తున్నారు ఈ మాట? సర్వ సంపదలకు సర్వ సంపదలు ఆయన అధీనంలో ఉన్న ఆధిపత్యుడైన కృష్ణ భగవానుడు చెబుతున్నారు, నేను మీకు ఏమి ఇచ్చుకోలేను, మీరు చూపించిన ఈ భక్తికి నేను మీకు తిరిగి ఇచ్చుకోలేనని చెప్తున్నారు. అంటే అంత పరవశుడైపోతారు కృష్ణ భగవానుడు అనన్య భక్తి చూపిస్తే. సో స్థిరముగా ఉంటుంది వాళ్ళ భక్తి, వాళ్ళ బుద్ధి అంతా ఎప్పుడు భగవంతుని వైపే ఉంటుంది, ఎప్పుడు వారు భగవంతుని ధ్యానంలో ఉంటారు. అటువంటి వారు నిస్సంశయముగా నాయందే నివసిస్తూ అని చెబుతున్నారు కృష్ణ భగవానుడు. ఇది అనన్య భక్తి. ఈ విధమైన అనన్య భక్తి మనం అందరం చేయగలమా? ఈ కలియుగంలో మనందరికీ సాధ్యమవుతుందా? సాధ్యం అవుతుంది. కృష్ణ భగవానుడు అందుకనే మనకి ఇది విశదీకరించి చెబుతున్నారు. ఎస్పెషల్లీ 8వ శ్లోకం నుండి 12 వరకు మనం ఏ విధంగా ఈ అనన్య భక్తి వరకు చేరుకోగలమో కృష్ణ భగవానుడు మనకి వివరించి చెబుతున్నారు. అది కాకుండా శ్రీ చైతన్య మహాప్రభువులు ఇచ్చిన మహామంత్రం హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే, సదా నిరంతరం హరే కృష్ణ మహామంత్రం జపించటం ద్వారా గోపికలు సాధించిన అనన్య భక్తి మనము కూడా నిస్సంశయముగా సాధించగలము. సరేనా? 9వ శ్లోకంలో చూద్దాం. ఇది కనుక మనం చేయలేకపోతే, ఈ అనన్య భక్తిని మనం చేయలేకపోతే ఏం చేయవచ్చు? నెక్స్ట్ స్లైడ్ లో ఏం చెప్తున్నారో చూద్దాం కృష్ణ భగవానుడు. అధశ్చిత్తం సమాధాతుం నాశక్నోషి మయి స్థిరం అభ్యాస యోగేన తతో మామిచ్ఛాప్తుం ధనంజయ. సో కృష్ణ భగవానుడు, ఓ అర్జున, ధనంజయ అంటే అర్జునుడు, ధనాన్ని కూడా జయించిన వ్యక్తి, స్థిరముగా నా యందు మనస్సును లగ్నము చేయ నీవు సమర్థుడవు కానిచో. ఆ అనన్య భక్తితో నీవు గనక మనస్సును లగ్నము చేయలేకపోయినచో భక్తి యోగమునందలి విధి విధానములను అనుసరింపుము. సో మన సరళ భాషలో చెప్పుకోవాలంటే కృష్ణుడు ఏమని చెప్తున్నారు? ఎల్లప్పుడూ నా మనస్సు నాయందే నిమగ్నము చేయలేకపోతే నువ్వు కనీసం ఆ రెగ్యులేటివ్ ప్రిన్సిపల్స్ ఫాలో అవు, రెగ్యులేటివ్ ప్రిన్సిపల్స్ పాటించడానికి ప్రయత్నించు, విధి విధానాలను అనుసరించడానికి ప్రయత్నించు. అది చేయలేకపోతే ఈ విధంగా చెయ్యి. ఈ విధంగా చేయటం వలన నన్ను పొందాలన్న కోరికను వృద్ధి చేసుకొనగలవు అని కృష్ణ భగవానుడు ఇక్కడ విశదీకరించి చెబుతున్నారు. అనన్య భక్తితో కనుక నీవు ముందుకు సాగలేకపోతే విధి విధానాలను అనుసరించడానికి ప్రయత్నించు. విధి విధానాలంటే ఏమిటండి? మనకు అంతవరకు మాతాజీ చెప్తా వచ్చారు. విధి విధానాలు భగవంతుని యొక్క నామ జపం ప్రతిరోజు చేయటం. మనకి కనుక టైం దొరికితే బ్రహ్మ ముహూర్తంలో లేచి భగవంతుని యొక్క దివ్య నామస్మరణ నామ జపం చేయటం, భగవంతునికి నైవేద్యం సమర్పించటం, భగవంతునికి దీపారాధన చేయటం, ఇటువంటి విధి విధానాలు మనకి చెప్తారు కదా. ప్రతిరోజు జపం చేయటం. ఎందుకు జపం చేయాలి? భగవంతుని నామస్మరణతో మన మనస్సు శుద్ధి అయి భగవంతుని యొక్క సేవ ఎందు అనురక్తి మనకి పెంపొందుతుంది అనమాట. అందువలన కృష్ణ భగవానుడు ఏమని చెప్తున్నారు? అనన్య భక్తి చేయలేకపోతే కనీసం ఈ విధమైన రూల్స్ అండ్ రెగ్యులేషన్స్ ఫాలో అవటం ద్వారా నీవు ఆ స్థితికి నెమ్మదిగా చేరుకొనగలవు. సో మనం ఏమిటంటే ఆ రూల్స్ అండ్ రెగ్యులేషన్స్? ప్రతిదినము భగవన్ నామస్మరణ
అంతకుముందు నేను చెప్పాను కదా ఏబిసిడి అని. భగవత్ యొక్క సత్సంగంలోకి రావటం, పుస్తకాలు, శాస్త్రాలు, భగవద్గీత, భాగవతం చదువుకోవడం, ప్రతిరోజు నామజపం అట్లీస్ట్ మొదలు పెట్టండి 108 సార్లు ప్రతిరోజు జపం చేయటానికి. టైం ఉంటే 2 మాలల నుంచి 4, 4 నుంచి 6, 16 మాలల వరకు జపం చేయడానికి ప్రయత్నించండి. 16 అని ఎందుకు అన్నారంటే, మనం 16 సార్లు గనక నామజపం అంటే 16 ఇంటూ 108 టైమ్స్ కనుక నామజపం చేస్తే రోజంతా మనం భగవన్ నామ స్మరణతోనే ఉంటాం. భగవన్ నామం మన మనస్సు యందు నిరంతరం ఎప్పుడు మనకి జ్ఞాపకం చేస్తూనే ఉంటుందన్నమాట. ఆ విధమైన సాధన. అందువలన 16 మార్లు చేయమని మనకి ఆచార్యులు చెబుతున్నారు. ఆ విధమైన సాధన చేయటం ద్వారా, విధి విధానాలు ఫాలో అవటం ద్వారా నన్ను చేరగలవు ఓ అర్జున అని కృష్ణ భగవాన్ చెప్తున్నారు. ఫస్ట్ ఏమని చెప్పారు? అనన్య భక్తితో ఎప్పుడు నేనే సర్వంగా భావిస్తూ భక్తి చెయ్యి. అది చేయలేకపోతే నువ్వు కనీసం ఈ రూల్స్ రెగ్యులేషన్స్ అంటే మనం చెప్పాం కదా, ఆ వైదిక కర్మలు అంటే శాస్త్ర ప్రకారంగా మనకు ఆచార్యులు వారు చెప్పిన విధి విధానాలు, ఆ రెగ్యులేటెడ్ ప్రిన్సిపల్స్ పాటిస్తూ ముందుకు వెళ్ళు భక్తి యోగంలో అని చెప్తున్నారు. ఆ 4 రకాలైన ప్రిన్సిపల్స్ ఏమిటంటే, అంతకుముందు చెప్పిన నో మీట్ ఈటింగ్, నో గ్యాంబ్లింగ్, నో ఇంటాక్సికేషన్ అండ్ నో ఇల్లిసిట్ సెక్స్. ఈ 4 రకాలైన రెగ్యులేటివ్ ప్రిన్సిపల్స్ కనుక మనం ఫాలో అవుతూ 16 మాలు జపం చేసుకుంటూ వెళితే వాటిని మనం విధి విధానాలు, ఆ విధంగా మనం భగవత్ సేవలో ముందుకు వెళ్ళే అవకాశం ఉన్నది అని కృష్ణ భగవాన్ చెప్తున్నారు. తర్వాత శ్లోకంలో ఇది కూడా చేయలేకపోతే ఏం చేస్తావు అని కృష్ణ భగవానుడు మరలా అర్జునుడిగా వివరిస్తున్నారు 10వ శ్లోకంలో. అభ్యాసే అప్యసమర్థోసి మత్కర్మ పరమో భవ మదర్థమపి కర్మాణి కుర్వన్నిధిమవాప్స్యసి. కృష్ణ భగవానుడు మరలా ఎంత చక్కగా వివరిస్తున్నారో మన కోసం. ముందు అనన్య భక్తి చేయమన్నారు. అనన్య భక్తి లేకపోతే సాధన భక్తి చేయమన్నారు. రెండో దాని పేరు ఏం పేరు? సాధన భక్తి. సాధనమున సమకూరును పనులు, మన తెలుగులో ఉంది కదా సాధన భక్తి. సాధన భక్తి అంటే నామజపం చేయటం, మనకి విధి విధానాలను పాటించటం, భగవంతుని యొక్క సేవ చేయటం. అలా సేవ చేయటం, విధి విధానాలు పాటించడాన్నే సాధన భక్తి. ఎందుకంటే మనం నిత్య సిద్ధులము కాదు. భగవంతుని యొక్క సేవలో మనం ఎప్పుడూ ఉండము అంత తేలికగా. మనకు సాధన ద్వారా, మనం అభ్యాసం ద్వారా మనము ఆ యొక్క స్థాయిని చేరవచ్చు. సో సాధన భక్తి గుర్తుపెట్టుకోండి. వైదిక భక్తి, సాధన భక్తి అంటారు. సాధనతో మనం భగవంతుని యొక్క భక్తిలో మనం పురోగమించవచ్చు. అది కూడా చేయలేకపోతే చేయమని చెబుతున్నారు? భక్తి యోగ నియమములను కూడా నీవు అభ్యసింపజాలనిచో. అంతకుముందు చెప్పాను కదా 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్, భగవన్ నామ జపం, భగవంతునికి నైవేద్యం పెట్టడం, శాస్త్ర పఠనం చేయటం, అవి చేయలేకపోతే నా కొరకు కర్మలు అనునించుటకు యత్నింపుము. కనీసం నువ్వు ఏ పని చేస్తే ఆ పని నా కోసం చేయటం మొదలుపెట్టు. ఏలయనా నా కొరకు కర్మ చేయటం ద్వారా నీవు పూర్ణ స్థితిని పొందగలవు. అంటే ఇక్కడ నుంచి కూడా నీవు అనన్య భక్తి వరకు చేరుకోగలవు. ఎప్పుడు? మనం చేసే పనులన్నీ భగవంతుని కొరకు, భగవంతుని ప్రీత్యర్థం కొరకు. ఈ పిక్చర్ లో చూసారా, ఒక వ్యక్తి భగవంతుని యొక్క మందిర నిర్మాణంలో ఆయన పాలు పంచుకుంటున్నారు. సో భగవంతునికి సంబంధించిన ఏ కార్యకలాపంలో అయినా మనం పాలు పంచుకుంటే అంటే ఆ కర్మ భగవంతుని కోసం చేసిన కర్మ అవుతుందన్నమాట. మనం ఆ పనులు అంతకుముందు చెప్పిన విధంగా 2 శ్లోకాల్లో అనన్య భక్తి లేదా సాధన భక్తి గనక చేయలేకపోతే మనం చేసే పనులను భగవంతుని కోసం చేయటానికి ప్రయత్నించాలి. నేను చేసే ఈ ప్రతి పని భగవంతుని కోసం అన్నట్టు భావన గనక మనకు ఉంటే భగవంతుడు చెప్తున్నారు నీవు కూడా పూర్ణస్థితిని పొందగలవు. సో నెక్స్ట్ స్లైడ్ లో చూద్దాం మనం ఆ విధంగా ఎలా చేయగలము, మన కర్మలు భగవంతుని కోసం ఏ విధంగా చేయగలము. కొన్ని ఉదాహరణలతో నేను మీకు వివరిస్తాను. ఆ శ్లోకం చూద్దాం. నెక్స్ట్ శ్లోకానికి వెళదాం. ఈ శ్లోకం ఇది ఎన్నో అధ్యాయంలో వచ్చింది? ఎవరికైనా తెలుసా? గుర్తుందా? ఇక్కడ ఆల్రెడీ ఉంది. యత్కరోషి యదశ్నాసి యజ్జుహోషి దదాసి యత్తపస్యసి కౌంతేయ తత్కురుష్వామదర్పణం. ఈ శ్లోకం మరలా ఇక్కడ ఎందుకు చూస్తున్నామంటే కృష్ణ భగవానుడు మరలా గుర్తు చేస్తున్నారు ఇప్పుడు చెప్పిన ఈ విషయాన్ని. మీరేమి నా కోసం చెయ్యి, యత్కరోషి ఏ పని చేసినా, యదశ్నాసి ఏమి తిన్నా, యజ్జుహోషి ఏమి యజ్ఞం చేసినా, ఏ యాగము చేసినా, ఏ తపస్సు చేసినా, కౌంతేయ ఓ అర్జున తత్కరుష్వామదర్పణం నాకు అర్పించు అని చెప్తున్నారు. సో ఎవరైతే కృష్ణ భగవానుడు చెప్పిన ఈ
యొక్క ఈ సందేశాన్ని విన్నవారు, మనం ఒక ఎగ్జాంపుల్ చెప్తున్నాను. ఇక్కడ మనకి పిక్చర్ లో రాధా గోవిందులు కనిపిస్తున్నారు. మంగళూరు టెంపుల్, రాధా గోవిందుల విగ్రహం. ఈ మంగళూరు టెంపుల్ వారిచే నిర్వహించబడిన ఈ 18 రోజుల ప్రోగ్రామ్ లో ద్వారా మీరు కూడా ఈ రకమైన కార్యక్రమం మీకు ఏదైనా సమర్పించుకోవాలి అనుకుంటే ఈ వెబ్సైట్ ద్వారా మీరు ఇక్కడ ఈ స్లైడ్ లో మీకు చూపిస్తాను నేను. మీరు ఏ విధంగా చిన్న చిన్న కార్యాలు భగవత్ ప్రీత్యర్థం చేయగలరో నేను మీకు ఎక్స్ప్లెయిన్ చేసి చెప్తాను. మీరు కనుక అక్కడ వెబ్సైట్ లోకి వెళితే అక్కడ ఒక పేజీలో మీకు రకరకాల సేవలు కనిపిస్తాయి. చిన్న సేవలు, 200 రూపాయలు చిన్న సేవలు. అంటే ఇక్కడ ఎందుకు ఈ ఉదాహరణ ఇస్తున్నామంటే, కృష్ణ భగవానుడు నీ కర్మలను నా కోసం చేయటం ప్రయత్నించు అంటే, మీరు సంపాదించుకున్న ఆ కర్మఫల త్యాగం కృష్ణ భగవానునికి అర్పించడం ద్వారా మీరు పూర్ణస్థితికి చేరుకోగలరు అని, మనం అందరం పూర్ణస్థితికి చేరుకోగలమని కృష్ణ భగవానుడు మనకి విశదీకరించి చెప్పారు కదా. దానికి ఇది ఒక మార్గం. మీకు ఒక ఉదాహరణ కోసం మేము ఇది చూపిస్తున్నాం. ఈ మార్గం ద్వారా కూడా మీరు పూర్ణ స్థితికి, అందులో మనం అందరం గృహస్థులం, బ్రహ్మచారులు గాని లేదా సన్యాసాశ్రమం గాని వానప్రస్థలంలో గాని లేవు. మనం గృహస్థాశ్రమంలో ఉన్నాం, గృహస్థులుగా మన బాధ్యత ఏమిటంటే పొద్దుటి నుంచి సాయంత్రం వరకు మనకి నియుక్త ధర్మాలను మనం చేసి దాని ద్వారా వచ్చిన ధనార్జనను ఎంతో కొంత మీకు ఎంత కుదిరితే అంత భగవంతుని కార్యం కోసం తప్పనిసరిగా దానిని వెచ్చించవలను. అప్పుడే మనం సంపాదించిన ఆ ధనము ఆధ్యాత్మికం అవుతుంది. లేదంటే ఆ ధనం మనల్ని బంధనంలో పడవేస్తుంది. సో కృష్ణ భగవానుడు చెప్పేది ఇదే, మీరు సంపాదించిన ఆ కర్మఫలాన్ని త్యాగం చెయ్యండి. అదే చూద్దాం మనం నెక్స్ట్ శ్లోకాలో. అది చెప్తున్నారు కృష్ణ భగవానుడు. అది ఇంకా విశదీకరించి చెబుతున్నారు మనకి. అదేంటో మనం నెక్స్ట్ శ్లోకంలో చేద్దాం. ఇక్కడ చూడొచ్చు మీరు డిఫరెంట్ సేవాస్ మీరు చూడొచ్చు. భగవంతునికి గనక మీరు తులసిమాల సమర్పించాలి అనుకుంటే 200 రూపాయలు, పుష్ప అలంకరణ 300 రూపాయలు. అంటే ఇక్కడ ముఖ్యమైనది ఏంటంటే భగవంతునికి మనం ఏ విధంగా మన కర్మఫల త్యాగం చేయగలము అని మీకు ఎక్స్ప్లెయిన్ చేసి చెప్పడానికి. అది కూడా కాకుండా నిన్న ఒక ప్రభు అడిగారు మాతాజీని, మీరు చేస్తున్న ఈ ప్రోగ్రామ్ మాకు ఎంతో ఆనందదాయకంగా ఉంది, మేము ఏదైనా డొనేట్ చేయాలంటే ఏం చేయాలి అని అడిగారు. దానికోసం ఇక్కడ ఇంకొక పిక్చర్ చూడొచ్చు మీరు. ఇస్కాన్ లో లైఫ్ మెంబర్షిప్ తీసుకుంటారు కొంతమంది వ్యక్తులు. లైఫ్ మెంబర్షిప్ తీసుకోవడం ద్వారా వాళ్ళకి రకరకాలైన సదుపాయాలు ఉంటాయి. అంటే మన భారతదేశంలోనే కాకుండా వివిధ దేశాల్లో ఉన్న అన్ని రకాలైన ఇస్కాన్ మందిరాల్లో 3 రోజులు ఫ్రీగా ఉండవచ్చు, ప్రసాదం దొరుకుతుంది. అది కాకుండా ఆ యొక్క టెంపుల్లోని యాక్టివిటీస్ అన్నిటిలోనూ మనం పాల్గొనవచ్చు. సో ఈ విధంగా రకరకాలుగా మనం భగవంతునికి మన శక్త్యానుసారం ఇస్కాన్ లైఫ్ మెంబర్షిప్ ద్వారా గాని ఏదైనా ఇక్కడ చిన్న సేవని చేసుకునే ద్వారా గాని మనం భగవంతునికి మన యొక్క కర్మ ఫలాన్ని త్యాగం చేయవచ్చు. అదే ఇక్కడ కృష్ణ భగవానుడు మనకి విశదీకరించి చెబుతున్నారు. అనన్య భక్తి చేయలేకపోతే సాధన భక్తి చేయి, సాధన భక్తి చేయలేకపోతే నీ కర్మలు నా కోసం చేయటానికి ప్రయత్నించు. ఇది ఒక మంచి ఉదాహరణ. మనం సంపాదించిన డబ్బును కొంత మొత్తముని శాస్త్రాలు ఏం చెప్తాయో మనం వింటే చాలా ఆశ్చర్యం వేస్తుంది. శాస్త్రాలు ఏం చెప్తాయో తెలుసా? మనం సంపార్జించిన ధనములో 50% ధనం భగవంతునికి ఇవ్వాలంట. మన కనుక సంపాదన నెలకి 50,000 అయితే 25,000 భగవంతునికి ఇవ్వాలి. మన అందరం రెడీగా ఉన్నామా? లేదు. కాబట్టి ఈ కలియుగంలో కృష్ణ భగవానుడు ప్రతిదానికి ఓకే, ఇది చేయలేకపోతే ఇది చెయ్యి, ఏ కొంత సమర్పించు, పత్రం పుష్పం ఫలం తోయం యోమే భక్త్యా ప్రయచ్చతి అని చెప్తున్నారు కృష్ణ భగవానుడు. సో ఇక్కడ తులసిమాలను అర్పించడం ద్వారా మీరు పత్రం అర్పిస్తున్నారు. ఇక్కడ ఫలం తోయం అంటే వాటర్. ఈవెన్ ఇక్కడ క్షీర నైవేద్యానికి కూడా మీరు ఏదైనా కావలిస్తే సమర్పించుకోవచ్చు. సో ఈ విధంగా మనం భగవంతునికి మన కర్మ ఫల త్యాగం చేయవచ్చు. సో నెక్స్ట్ శ్లోక చూద్దాం. కృష్ణ భగవానుడు ఇంకా ఏమేమి చేయాలో మనకి ఏ విధంగా చెప్తున్నారో చూద్దాం. ఇక్కడ 11వ శ్లోకం ఒకసారి చూద్దాం. అధైతదప్యసక్తో అసీకర్తుం మద్యోగామాశ్రితః సర్వకర్మా ఫలత్యాగం తతః కుర్యాత్మవాన్. అయినను ఒకవేళ నా భావనలో కర్మను చేయుట ఎందును నీవు అసమర్థుడవైనచో. ఈ 4వ దాంట్లో చెప్తున్నారు, ఇప్పటి వరకు చెప్పినవి కూడా నువ్వు చేయలేకపోతే సర్వకర్మ ఫలములను, నువ్వు చేసి ఎటువంటి కర్మ అయినా సరే సర్వకర్మ ఫలాలను త్యాగం చేసి ఆత్మస్థితుడగుటకు యత్నింపుము. ఇక్కడ ఈ పిక్చర్ లో మనం చూస్తున్న నందమహారాజ్. ఓకే, కృష్ణ
ఈ కృష్ణ జన్మాష్టమి అందరూ ఎంతో ఆనందంగా సెలబ్రేట్ చేసుకుంటాం కదా. జన్మాష్టమి నాడు నందోత్సవము అన్న ఫెస్టివల్ విన్నారా? నందోత్సవం అప్పుడు నందమహారాజు అందరికీ ఎన్నో దాన ధర్మాలు చేస్తారనమాట. ఆయన గృహస్థుడిగా ఆయన దాన ధర్మాలు చేస్తారనమాట. ఆయన భగవంతుని యొక్క తండ్రి అయినా దేనికి అతీతుడును కాను. నేను గృహస్థునిగా నేను చేయవలసిన విద్యుక్త ధర్మము దాన ధర్మములు ఎవరికి చేయాలి? అర్హులైన వ్యక్తులకి, అర్హులమైన ప్రదేశంలో. మీరు దానం చేసే వ్యక్తి అర్హుడై ఉండాలి. అనర్హుడైన వానికి గనక మనం దానం చేస్తే ఏమవుతుంది? తిరిగి మనము ఆ ఫలాన్ని భోగించాల్సి వస్తుంది. ఒక పాపాత్ముడైన వ్యక్తికి తెలియక దానం చేస్తే, ఏదైనా పాప కర్మలకు మనం తెలియక మనం దానం చేస్తే ఆ పాప కర్మలను మనల్ని భోగించాల్సి వస్తుంది. దాని నుంచి మనం తప్పించుకోవాలంటే తప్పనిసరిగా మనం చేసే దానాలన్నీ కృష్ణ చైతన్యంతో కూడి ఉన్నవైతే మనం దేనికి బంధితులము కాము. అవి తప్పనిసరిగా కర్మ ఫ్రీ దానం అవుతుంది అనమాట. సో మనము ఎలా అయితే మనం ఈ గృహస్థ ధర్మంలో దాన ధర్మాలు చేస్తూ ఆ ఫలాన్ని భగవంతునికి కనుక అర్పిస్తే మనము ఆత్మస్థితుడవటానికి ప్రయత్నించగలము. దాని నుంచి అనన్య భక్తి వరకు మనకు వెళ్ళే అవకాశం ఉంటుంది అని కృష్ణ భగవానుడు చెప్పారన్నమాట. ముందు ఏం చెప్పారు? అనన్య భక్తితో మనసు నాయందే స్థిరం ఉంచు. అలా చేయలేకపోతే సాధన భక్తి ద్వారా ఆ రూల్స్ అండ్ రెగ్యులేషన్స్ ఫాలో అవుతూ నామజపం చేస్తూ గ్రంథాలు పఠిస్తూ భక్తుల యొక్క సత్సంగంలో ఉంటూ అనన్య భక్తి వరకు వెళ్ళటానికి ప్రయత్నించు. అది కూడా చేయలేకపోతే నువ్వు కర్మలను నా కోసం చేయటానికి ప్రయత్నించు. నువ్వు దానం చేయాలంటే మందిరాలకు దానం చేయి. కృష్ణ భగవాన్ యొక్క మందిరాలకి దానం చేయడానికి ప్రయత్నించు. కృష్ణ భక్తులకు, వైష్ణవులకు దానం చేయడానికి ప్రయత్నించు. బ్రాహ్మణులకు గోరక్షణ కోసం దానం చేయడానికి ప్రయత్నించు అని చెప్తున్నారు. అది కూడా చేయలేకపోతే, అది కూడా చేయటానికి అసమర్థుడు అయితే ఆ కర్మ ఫలాలన్నీ త్యాగం చేసి ఆత్మస్థితుడవుటకు నా భావంలో కర్మ చేయటందు నీవు నిమగ్నమవు అని కృష్ణ భగవాన్ చెప్తున్నారు. సో మనం ఇక్కడ ఒక చిన్న ఎగ్జాంపుల్ ద్వారా మీకు నేను ఎక్స్ప్లెయిన్ చేస్తాను. కృష్ణుని భావనలో మనం కర్మలు ఎలా చేయగలము. ఒక చిన్న ఉదాహరణ. మనం పొద్దునే లెగ్గానే ఎందుకోసం లెగుస్తాం? పొద్దుటే లెగిసేది మనం చాలా మంది ఎలాగోలా గబగబా స్నానం చేసి బ్రేక్ఫాస్ట్ పెట్టుకుని బాక్స్ పెట్టుకుని కారులోనో లేదా వెహికల్ మీద బస్సులోనో తిరిగి ఉద్యోగం చేయడానికి వెళ్ళటానికి, అంటే ఉద్యోగం చేయటానికి మనం లేచి స్నానం చేస్తాం, అవునా? అలా కాకుండా మనం లెగిసి స్నానం ఎందుకు? భగవంతునికి ఒక అగరబత్తి వెలిగించి, ఒక తులసాకు సమర్పించి, ఒక గ్లాసులో నీరు తులసాకు వేసి భగవంతునికి సమర్పించి, నేను భగవంతునికి ఈ సేవ చేయటానికి నేను ఇప్పుడు లెగిసి స్నానం చేస్తాను అన్న భావనని ట్రాన్స్ఫర్ చేసుకుంటే చాలు. కృష్ణ ఏమంటారు? కృష్ణుడు మనలోని భావాన్ని చూస్తారనమాట. భావగ్రాహి జనార్దన. సో మనం లెగిసి స్నానం చేయటం అనే ప్రక్రియ పూర్తిగా మెటీరియలిస్టిక్ అనే ప్రక్రియని మనం పూర్తిగా స్పిరిచువల్ గా ఎలా చేయగలము? మనం ఈ లెగటం అనేది, స్నానం చేయటం, లేదా మనం చేసే బ్రేక్ఫాస్ట్, ఇవన్నీ కూడా మనం ఆధ్యాత్మికం చేయగలం. మనం లెగిసి లేదా బ్రేక్ఫాస్ట్ తయారు చేసుకుంటాం పొద్దుటి పూట. ఆ బ్రేక్ఫాస్ట్ భగవంతునికి అర్పించి తింటే ఆ బ్రేక్ఫాస్ట్ చేసే పని కూడా మనకి ఆధ్యాత్మికం అవుతుంది. మనం ఉద్యోగానికి వెళ్తాం. ఉద్యోగానికి వెళ్ళినప్పుడు మన మనసులో మన బాస్ ఎవరు? ఈ ఉద్యోగం ఇచ్చిన నా ఎంప్లాయర్ ఎవరు? కృష్ణుడు. కేవలం కృష్ణుడు వలనే నాకు ఈ ఉద్యోగము దొరికినది అన్న భావనతో కనుక మనం ఉంటే మనం చేసే ఆ ఉద్యోగం కూడా కృష్ణ భావనామృతం అయిపోతుంది. అలా మనం చేసే ప్రతి పని, పిల్లల్ని పెంచుతాం. మనం పెంచే పిల్లలు భగవద్భక్తులుగా కనుక మనం తయారు చేస్తే మన ఇల్లే వైకుంఠం అయిపోతుంది. మనకు వేరే వైకుంఠానికి వెళ్లాల్సిన అవసరం లేదు. కృష్ణుడు మన సెంటర్ లో పెట్టి, అంటే మనం ప్రదక్షిణం చేస్తాం గుడికి వెళ్ళినప్పుడు. ఎందుకు చేస్తాం ప్రదక్షిణం? కృష్ణ, నీ చుట్టే ఉన్నాను నేను, నువ్వు మధ్యలో ఉన్నావు, మేము నీ చుట్టూ ఉన్నాము అన్న భావనతో మనం ప్రదక్షిణం చేస్తాం అన్నమాట. సో మన పిల్లల్ని గనక కృష్ణ భావనామృతంతో పెంచితే అది కూడా పిల్లల్ని పెంచే ఆ కార్యక్రమం కూడా ఎంతో శుద్ధమైన కార్యక్రమం కింద అవుతుంది అనమాట. అది కూడా ఆధ్యాత్మికం అవుతుంది. ఈ విధంగా మనము కృష్ణ భావనలో కర్మ చేయటం వల్ల మనము ఆత్మస్థితులు అవ్వగలము. ఇవి చిన్న ఉదాహరణలు. మనం అట్లా సాధన చేయటం ద్వారా మనం చేసే ప్రతి పని, రోజు చేసే ప్రతి పని కూడా కృష్ణ భావనలో చేయగలం అనమాట. ఇక ఆఖరి శ్లోకంలో కృష్ణ భగవానుడు ఏం చెప్తున్నాడో చూద్దాం. ఈ టాపిక్ కి సంబంధించి 12 శ్లోకంలో ఏం చెప్తున్నారో చూద్దాం. శ్రేయో హి జ్ఞానమభ్యాస అజ్ఞానాధ్యానం విశిష్యతే ధ్యానాత్ కర్మ ఫలత్యాగస్ యాచాంతిరనంతరం.
ఈ అభ్యాసమును నీవు చేయలేకపోయినచో జ్ఞాన సముపార్జన నందు నియుక్తుడవగుము. అయినప్పటికీ జ్ఞానము కన్నను ధ్యానము మేలైనది. కానీ త్యాగము వలన మనుజుడు మనశ్శాంతిని పొందగలుగుటచే సర్వకర్మ ఫల త్యాగము ఆ ధ్యానము కన్నను మేలితరమైనట్టుది. ఇంకా ఆఖరిగా కృష్ణ భగవానుడు చెప్తున్నారనమాట. అనన్య భక్తి నుంచి సాధన భక్తి, సాధన భక్తి నుండి భగవంతుని కోసం కార్యం చేయటం, లేదా భగవంతును ఫలత్యాగం చేయటం, లేదా భగవంతుని తలుచుకుంటూ అన్ని కార్యాలు చేయటం. దాని తర్వాత ఏమని చెప్తున్నారు? నీవు కనుక ఇవన్నీ చేయలేకపోతే జ్ఞానం సంపాదించు. ఎటువంటి జ్ఞానం? నేనెవరిని, నేనెందుకు ఇక్కడ వచ్చాను, నాకు భగవంతునికి ఉన్న సంబంధం ఏమిటి, ఆ సంబంధాన్ని నేను మరలా పునఃస్థాపితం ఎలా చేసుకోగలను, ఇటువంటి జ్ఞానం సంపాదించడానికి ప్రయత్నించండి. ఓకే, ఆ జ్ఞాన సంపాదనతో భగవంతుని వైపు ధ్యానం చేసుకోండి. ఆ ధ్యానం ఇంకా మేలైనది అని చెప్తున్నారు. ఆ ధ్యానం కన్నా త్యాగం వలన మనుజుడు మనశ్శాంతిని పొందగలుగుటచే సర్వకర్మ ఫలత్యాగము. ఏం చేయాలి? మనం చేసే అన్ని కర్మల ఫలత్యాగము ఈ జ్ఞానము కన్నా, ఈ ధ్యానము కన్నా మేలుతరమైనట్టుది అని కృష్ణ భగవానుడు మనకి ఇక్కడ విశదీకరించి చెబుతున్నారు. సో ఇంతటితో కృష్ణ భగవానుడు ఈ ఒక్క టాపిక్ ని ఇక్కడతో ఆపి ఇంకొక టాపిక్ వెళ్తున్నారు. అదే అతి మధురమైన టాపిక్ అన్నమాట. ఈ 12వ అధ్యాయంలో మనం చర్చించబోయే అతి మధురమైన అంశం ఈ 8 శ్లోకాలు. 12, 13వ శ్లోకం నుంచి 12, 20వ శ్లోకం వరకు కృష్ణ భగవానుడు ఆయనకి ఏది ప్రియమో చెబుతున్నారనమాట. సో మీరు రెడీగా ఉండండి, నోట్బుక్ పెన్ను పెట్టుకుని కృష్ణ భగవానుడు చెప్పే ఆయనకి ప్రియమైన వాటివి ఏమిటో చూద్దాం. ఇవన్నీ చూస్తే మనకి ఇందులో 31 విషయాలు చెబుతున్నారు కృష్ణ భగవానుడు. ఆయనకి ఏది ప్రియమో 31 అంశాలంట. అవన్నీ మీరు లెక్క పెట్టుకుంటే అర్థమవుతుంది నేను శ్లోకం చదువుతున్నప్పుడు. సో ధ్యాసతో వినండి, శ్రద్ధతో వినటానికి ప్రయత్నించండి. ఇందులో భగవంతుడు ఏమని చెబుతున్నారు, ఆయనకి ఏది ప్రియమో ప్రతి శ్లోకం క్రింద మీకు అనిపిస్తుంది. మద్భక్తః సమే ప్రియః, అందుకే దీన్ని ప్రియాష్టకము అంటారు. కృష్ణ భగవానుడు 13, 14వ శ్లోకంలో ఏం చెప్తున్నారో చూద్దాం. అద్వేష్ట్వా సర్వభూతానాం మైత్రః కరుణ ఏవ చ నిర్మమో నిరహంకారః సమదుఃఖ సుఖక్షమీ సంతుష్టః సతతం యోగి యతాత్మా దృఢచిత్తయః మయ్యర్పితా మనోబుద్ధి ఓం మద్భక్తః సమే ప్రియః. ఆఖరిని చూసారా? సమే ప్రియః, వారు నాకు ప్రియుడు, వారు నాకు అత్యంత ప్రియుడు అని చెబుతున్నారు. ఎవరు? మొదటిదేంటి? ద్వేషం అన్నది లేకుండా, మనకి ద్వేషం అనేది ఉండకూడదు. ద్వేషం అన్నది లేకుండా సర్వజీవుల ఎడ మైత్రిని కలిగిన వాడు. ఎవ్రీబడి ఈజ్ ఎ ఫ్రెండ్. ప్రతి జీవి, సర్వజీవులు, మనుష్యులే కాదు, మన దేశం కాదు, మన రాష్ట్రం కాదు, సర్వజీవుల ఎడ మైత్రిని కలిగిన వాడును, మమత్వము లేని వాడును. మమత్వం అంటే ఇది నాది, నేను చేశాను అని మమత్వము లేనివాడును, మిథ్యాహంకార రహితుడును. మిథ్యాహంకారం అంటే అన్నీ నేనే చేస్తాను, అన్నీ నావే అన్నది మిథ్యాహంకారం అన్నమాట. అది లేనివాడును, సుఖ దుఃఖములు రెండిటి యందును సమభావం కలవాడును. సుఖం వచ్చినా ఒకేలాగా ఉంటారు, దుఃఖం వచ్చినా ఒకేలాగా ఉంటారు. క్షమాగుణం క్షమిస్తారన్నమాట, ఈజీగా క్షమించేస్తారు. సదా సంతుష్టుడైన వాడును, తనకు లభించిన దానితో సంతుష్టుడవుతారు. ఎక్కువ అది కావాలి ఇది కావాలని అరులు చాచరన్నమాట. అటువంటి భక్తులు సంతుష్టుడై ఉంటారు. ఆత్మ నిగ్రహాన్ని కోల్పోరు. ఎటువంటి పరిస్థితిలో కూడా బ్యాలెన్స్డ్ గా నిగ్రహంతో ఉంటారు. తన మనోబుద్ధులను, వారి మనస్సులను బుద్ధులను భగవంతుని యందే లగ్నం చేసి దృఢ నిశ్చయముతో భగవంతుని యందు భక్తి యందు నియుక్తమైనటువంటి వారు భక్తులు కృష్ణ భగవానుడు ఏమని చెప్తున్నారు? నాకు అత్యంత ప్రియుడు. ఇక్కడ చూస్తారు కదా, ఆయన పిక్చర్ లో కనిపించే ఆయన ఎవరు? కృష్ణుడు ఎవరికి పాద సేవన చేస్తున్నారు? పాద పూజ చేస్తున్నారు. పక్కన చామర విసురుతున్నారు. వాడిద్దరు ఎవరు? చాట్ బాక్స్ లో టైప్ చేయొచ్చు. సుధామ, అవును సుధామో కృష్ణ, కుచేలుడు అని కూడా అంటాం మనం. చామర వీచేది ఎవరు? రుక్మిణీ మాత. సో కృష్ణ భగవానుడు సుధాముకి పాదసేవ చేస్తూ ఉంటే రుక్మిణీ మాత ఆ చామర విసురుతా ఉన్నారనమాట. సో కృష్ణ భగవానుడు స్వయంగా తన స్నేహితుడైన సుధామునికి ఇటువంటి సేవ ఎందుకు చేస్తున్నారు? సుధామునిలో మనం ఇప్పుడు చెప్పుకున్న ఈ లక్షణాలన్నీ ఉన్నాయి. సుధామ చరిత్రని నేను మీకు తర్వాత ఇంకో శ్లోకంలో కూడా వస్తుంది, అక్కడ మీకు విశదీకరించి చాలా చక్కగా భాగవతంలో విశదీకరించబడింది. సుధామ చరిత్రని వింటే మనకి విన్న ప్రతి ఒక్కరికి కళ్ళనీళ్ళు వస్తాయి.
సుధామ చరితం అంతా మధురమైన చరితం. కళ్ళమ్మట నీళ్ళు ఆనంద బాష్పాలు వస్తాయి మన కళ్ళమ్మట సుధామ చరిత వినగానే. ఆ చరిత్రను గురించి మనం లాస్ట్ లో చూద్దాం. నెక్స్ట్ శ్లోకానికి వెళదాం. 13, 14లో కృష్ణ భగవానుడు ఆయనకి ఏది ప్రియమో చెప్పారు, నోట్ చేసుకోండి. ఈ 15వ శ్లోకంలో ఏమి చెప్తున్నారు? యస్మాన్నో ద్విజతే లోకో లోకాన్నో అద్విజతే చయః యోద్వేగైర్ముక్తో యహ సా చ మే ప్రియః. ఎవరికి కష్టమును కలిగించిన వాడును, ఎవరికి కష్టం కలిగించడు, ఎవరి చేతను కలతకు గురి కాని వాడును, అతని కష్టం కలిగించడు, అతని ఎవరి చేతను కలతకు గురి కానివాడు, సుఖ దుఃఖములందును మరియు భయోద్వేగములందును సమచిత్తునుగా నుండి వాడును అగు మనుజుడు నాకు మిక్కిలి ప్రియుడు. కృష్ణ భగవాన్ ఏమని చెప్తున్నారు? ఎవరికి కష్టాన్ని కలిగించడు, అంతేకాకుండా అతను ఎవరైనా కష్టాలు ఇచ్చినా అతను విచలితుడు కాడు, కలతకు గురి కాడు. సో మనం కలత పడకూడదు, వేరే వాళ్ళని కలత పెట్టకూడదు. రెండు రకాలు చెప్తున్నారు. సుఖ దుఃఖాలందు భయోద్వేగాలందు సమచిత్తునుగా ఉంటారు. అటువంటి వ్యక్తులు నాకు చాలా ప్రియుడు. ఈ పిక్చర్ లో మనకి కనిపించేది చిత్రకేతు అనే ఒక వైష్ణవుడు. ఒకసారి ఆయన ఆకాశ మార్గం గుండా వెళుతున్నప్పుడు లక్ష్మి ఇక్కడ శివ పార్వతులు ఈ శాస్త్ర అధ్యయనంలో ఉన్నప్పుడు, అందరి యొక్క సాధువుల నడుమ అధ్యయనంలో ఉన్నప్పుడు ఒకసారి చిత్రకేతు శివుని వైపు పార్వతి వైపు చూస్తారు. పార్వతీమాత శివుని యొక్క తొడ మీద కూర్చుని ఉంటారు. అది చూసి ఒక్కసారి కొంచెం చిరునవ్వు వస్తుంది అనమాట చిత్రకేతుని పెదవుల మీద. దరహాసం వస్తుంది. ఏమని? ఇదేమిటి ఇంతమంది యోగుల మధ్యలో శివుడు పార్వతీదేవిని ఆయన తొడపై కూర్చుని ఈ యోగాధ్యయనం చేస్తున్నారు అన్న ఒక నవ్వు, కొంచెం చిన్న నవ్వు, చిరునవ్వు లాంటిది ఆయన పెదవుల మీదకి వచ్చింది. అది చూసి పార్వతీమాత కోపం వచ్చి ఆయన శపిస్తుంది. ఈ విధంగా నన్ను నీవు అవమానిస్తావా? ఈ సాధువులందరూ నాకు బిడ్డ లాంటి వారు, వారికి నేను మాతృమూర్తి సమానురాలను, కాబట్టి ఈ విధమైన అవమానం చేశావు కాబట్టి నువ్వు రాక్షసుడు కమ్ము అని చిత్రకేతుని మా పార్వతీ మాత శపిస్తుంది. వెంటనే చిత్రకేతు కిందకి దిగివచ్చి సాష్టాంగ నమస్కారం చేసి పార్వతీమాతతో అంటారు, మాత నీవు ఇచ్చిన ఈ శాపము నాకు వరంగా నేను కోరుకుంటున్నాను, వరం అనుకుంటున్నాను. ఎందుకంటే నేను దానికి తగును. నేను ఏ విధమైన చింతన లేదు నాకు, నేను ఏ విధమైన కలతకు గురి కావటం లేదు. నీవు ఇచ్చిన ఈ శాపాన్ని నేను స్వీకరిస్తున్నాను అని చెప్తారన్నమాట చిత్రకేతు. అది చూసి శివుడు పార్వతీమాతతో అంటారు, ఇది వైష్ణవ లక్షణము. విష్ణు భక్తులు ఈ విధంగా ఏ విధమైన పరిస్థితిలోనూ కూడా కలతను పొందరు. వారు ఎవరికీ కలతను ఇవ్వరు. తిరిగి ఆయన శాపం పెట్టలేదు. అది వైష్ణవ లక్షణం అన్నమాట. భక్తుని యొక్క లక్షణం, శుద్ధ భక్తుని యొక్క లక్షణం. ఆయన కలత పొందడు, ఎవరికి కలతను ఇవ్వరన్నమాట. తర్వాత శ్లోకం చూద్దాం. 16వ శ్లోకం. 16వ శ్లోకంలో ఇంకొక లక్షణం కృష్ణ భగవాను తనకి చాలా ఇష్టం అని చెప్తున్నారు. ఇందాక చెప్పుకున్నదే ఇక్కడ సనాతన గోస్వామి, వీరంతా గోస్వాముల గురించి లాస్ట్ లో నాకు టైం ఉన్నప్పుడు మీకు చెప్తాను. సనాతన గోస్వామి మనకి 6 గోస్వాములు, షడ్గోస్వాములు. వారు భగవంతునికి ఎంత ప్రియులో ఈ 31 లక్షణాలు, ఈ భగవంతుని చెప్పిన ఈ 31 లక్షణాలు ఈ షడ్గోస్వాములు వారి జీవితంలో వాళ్ళు ప్రాక్టీస్ చేస్తున్నారు వారు అనమాట. సో ఇది నేను మీకు తర్వాత ఆఖరణ టైం ఉన్నప్పుడు చెప్తాను. తర్వాత శ్లోకంలోకి వెళ్దాం. ఇక్కడ కృష్ణ భగవాన్ ఇంకా ఆయనకి ఏమేం ప్రియమని చెప్తున్నారో మనం చూద్దాం. తర్వాత 16వ శ్లోకంలో అనపేక్షః శుచిర్దక్ష ఉదాసీనో గతవ్యతః సర్వారంభ పరిత్యాగి యో మద్భక్త సమే ప్రియః. ఇక్కడ కూడా చూసారా, యో మద్భక్త సమే ప్రియః. ఈ భక్తుడు నాకు ప్రియుడు. ఎటువంటి భక్తుడు? సాధారణ కార్యకలాపములు ఆశ్రయింపని వాడును, పవిత్రుడును, సమర్థుడును, ఉదాసీనుడును, సర్వ వ్యధల నుండి ముక్తుడైన వాడును. అతనికి ఎటువంటి వ్యధలు ఉండవు. ఏదేని ఫలము కొరకే తీవ్ర కృషి చేయని వాడును. అతని గృహము నిర్మించుకోవటానికి కానీ, అతని దేహధారణ కోసం, దేహ పోషణ కోసం కానీ ఎక్కువ అతిగా శ్రమించాడనమాట. అటువంటి భక్తుడు నాకు మిగులు ప్రియుడు అని చెప్తున్నారు కృష్ణ భగవానుడు. అతను సాధారణ కార్యకలాపాలు ఏమీ చేయరు, వాటిని ఆశ్రయింపడు అనమాట. పవిత్రుడు, సమర్థుడు, ఉదాసీనుడు, ఎటువంటి పరిస్థితిలో కూడా ఉదాసీనంగా ఉంటారనమాట. అన్ని వ్యధల నుండి ఎప్పుడు ఆనందంగా ఉంటారనమాట. ఇక్కడ మీరు చూస్తున్నారు సుధాముని యొక్క భార్య సుధాముని అడుగుతున్న కుచేలుని, నీ యొక్క స్నేహితుడు లక్ష్మీపతి కదా, ఆయన లక్ష్మీపతి అయిన ఆయన దగ్గరికి వెళ్ళి ఒక్కసారి మన యొక్క పేదరికం గురించి కొంచెం చెప్పి మనం కనుక ఈ పేదరికం నుండి తిరిగి పూర్తిగా మనం కనుక కొంచెం ధనం అర్థించడానికి కృష్ణ భగవాను దగ్గరికి వెళ్ళు అని ఆయన యొక్క సతీమణి
సుధాముని కోరినప్పుడు సుధామునికి మామూలు నిజంగా భగవంతుని దర్శన అభిలాషం వెళ్తారు కానీ ఏమి ఆశించి వెళ్ళరు. అనుకుంటారు, ఓ ఈ విధంగా అయినా నేను కృష్ణ దర్శనం చేసుకోవచ్చు కదా అని భార్య ఇచ్చిన అటుకుల మూటను తీసుకుని ద్వారకా నగరం వెళ్ళి కృష్ణ భగవాన్ని దర్శించుకుంటారు. కృష్ణ భగవాన్ సుధాముని చూసి ఎంతో దూరం నుంచి చూసి పరుగున వచ్చి ఆలింగనం చేసుకుంటారు. ఆయన ఆలింగనం చేసుకున్నప్పుడు ఆయన హృదయంలో నివసించిన లక్ష్మీమాత కూడా ఎవరిని సృష్టిస్తుంది? సుధాముని సృజించినప్పుడు ఆయన యొక్క పేదరికం అంతా ఒక్కసారిగా తొలగిపోతుంది. కృష్ణ భగవానుడు ఆయన చేయి పట్టుకుని తీసుకువెళ్ళి ఆయన్ని సింహాసనం పైన కూర్చోబెట్టి ఆయన పాదసేవనం చేసి అన్ని రకాల బహుమతులు ఇచ్చి చివరికి అడుగుతారు సుధాముణ్ణి, సుధామా నువ్వు నా కోసం ఏమి తెచ్చావు? పత్రం పుష్పం ఫలంతో అది మళ్ళా భగవతంలో ఆ శ్లోకం వస్తుంది అనమాట. భగవంతుడు ఏమంటారంటే, ఓ బ్రాహ్మణుడా, నీ ఇంటి నుండి నాకేమి కానుకను నీవు తీసుకుని వచ్చితివి? విశుద్ధ ప్రేమతో నా భక్తులు వసగిన అల్పమగు కానుకనైనను నేను ఘనమైన దానిగా భావింతును, కానీ అభక్తులచే వసగబడిన గొప్ప కానుకలైనను నన్ను ప్రసన్నను చేయచాలవు. కృష్ణ చెప్పారనమాట, నా భక్తులు ఇచ్చే చిన్న కానుక కూడా నాకు ఎంతో విలువైనది. అభక్తులు ఇచ్చే ఎంతో విలువైన కానుక కూడా నాకు ప్రసన్నని చేయలేవు అని చెప్తున్నారనమాట. సో భక్తులకి కృష్ణ భగవానుడు ఆ విధంగా, సుధాముడు ఏమి అడగడు భక్తుడు కృష్ణ భగవాన్ని, కేవలం కృష్ణ భగవాన్ దర్శనం చేసుకున్న ఆనందంతో తిరిగి ఆయన స్వగ్రామానికి వెళ్ళినప్పుడు ఆయన ఏమి దర్శిస్తారు? అక్కడ ఆయన స్వగ్రామంలో అక్కడ అన్ని మారిపోయి మొత్తము ఆయన ఎంతో ధనవంతుడైపోతారు అన్నమాట. కృష్ణ భగవానుడు ఎన్నో సర్వ సంపదలను ఆయనకి సంతుష్టుడై, ఆయన ఇచ్చిన ఒక గుప్పెడి అటుకులతో సంతుష్టుడై ఆయనకి సర్వ సంపదలను సుధాముడికి ఇస్తారు. సుధాముడు ఏమీ ఆశించకపోయినా కృష్ణ భగవానుడు ఆయనకి సర్వ సంపదలను ఇస్తారన్నమాట. ఇది భక్తియుక్త యోగం యొక్క మాధుర్యత. ఇక్కడ భక్తునికి భగవంతునికి మధ్య ఎప్పుడు ఒక రకమైన పోటీ ఉంటుందన్నమాట. భక్తుడు ఎప్పుడు భగవంతునికి ఇస్తానికి ప్రయత్నిస్తాడు, భగవంతుడు కూడా తన భక్తుడికి ఇంకా ఏమి ఇవ్వగలను అనుకుంటాడు. భక్తుడు భగవంతుడి నుంచి ఏమీ ఆశించకుండా ఒక శ్రద్ధతో, చాలా శ్రద్ధతో అనన్యమైన భక్తిని ఇవ్వటానికి ఎప్పుడు సర్వవేళలా కృషి చేస్తూ ఉంటారనమాట. ఇది సుధాముని యొక్క మనకి ఎగ్జాంపుల్. తర్వాత శ్లోకంలో 17, 18, 19, 20 శ్లోకాల్లో కూడా కృష్ణ భగవానుడు అదే చెప్తారు. యో నా హృష్యతి నా ద్వేష్టి న శోచతి న కాంక్షతి శుభాశుభా పరిత్యాగి భక్తిమాన్యః సమే ప్రియః. ఇక్కడ కూడా సమే ప్రియః, ఉప్పొంగుట గాని దుఃఖించుట గాని తెలియని వాడు, శోకించుట గాని వాంఛించుట గాని ఎరుగని వాడు, శుభాశుభములు రెండిటిని త్యాగము చేసిన వాడును అగు భక్తుడు నాకు మిగిలి ప్రియుడు. ఎవరు ప్రియుడు కృష్ణుడికి? దుఃఖించిన వారు, కష్టాలు వచ్చినప్పుడు దుఃఖించిన వాడు, సుఖాలు వచ్చినప్పుడు ఉప్పొంగని వాడు, ఏది కోరని వాడు, శుభాశుభాలు రెండిటిని త్యాగం చేసేవాడు నాకు ప్రియుడు. ప్రహ్లాద మహారాజు చూస్తున్నారు కదా పిక్చర్ లో, ఏనుగులతో తొక్కించడానికి ప్రయత్నిస్తాడు హిరణ్యకశిపుడు, రకరకాలైన కష్టాలు పెడతాడు, అన్నింటికి ఆయన తట్టుకుని హరినామం జపం చేసుకుంటూ వాటిని అన్నిటినీ సులభముగా అధిగమించారనమాట ప్రహ్లాద మహారాజు. ఇక్కడ ప్రహ్లాద మహారాజు ఇటువంటి భక్తికి ఉదాహరణ. అందుకనే ప్రహ్లాద మహారాజు ఆయనకి చాలా ప్రియుడు. తర్వాత శ్లోకం చూద్దాం, 18వ శ్లోకం. 18వ శ్లోకంలో ఇంకా ఏమి ప్రియత్వం అని చెప్తున్నారు. సమశత్రౌ చ మిత్రే చ తథా మానాపమానయో శీతోష్ణ సుఖ దుఃఖేషు సమః సంగ వివర్జితః తుల్య నిందా స్తుతిర్మౌని సంతుష్టో ఏన కేనచిత్ అనికేతః స్థిరామతే భక్తిర్మానే ప్రియో నరః. ఇక్కడ కూడా మరలా లాస్ట్ లో వచ్చింది చూసారా, ప్రియో నరః. శత్రుమిత్రుల ఎడ సమభావము కలిగిన వాడు, శత్రువైనా మిత్రువైనా ఒకరే. మానవమానములందు, మానవ అవమానమైన లేదా సమ్మానమైన ఒకటే. శీతోష్ణములందు, సుఖ దుఃఖములందు, నిందా స్తుతి, స్తుతించేవాళ్ళు నిందించేవాళ్ళు, సమబుద్ధి కలిగిన వాడును. అంటే నాన్ డివోటీస్ అసోసియేషన్ నందు సదా విడివడి ఉండు వాడును. ఆ సత్సంగమునందు సదా మౌని అయిన వాడును. దేని చేతనైనను సంతుష్టి నొందని వాడును. నివాసం ఏదైనను లెక్క చేయని వాడును. ఇక్కడ అనికేతః, అతనికి ఎటువంటి నివాసము లేదు, చెట్టు కింద కూడా ఉండి భగవత్ ప్రాప్తి కోసం ప్రయత్నిస్తాడనమాట. నా భక్తియుత సేవయందు నియుక్తుడైనట్టి వాడును అగు మనుజుడు నాకు అత్యంత ప్రియుడు. ఇక్కడ ఇవన్నీ క్వాలిటీస్ ఉన్న ఇంకొక పరమ భక్తుడు రాజా అంబరీష్ మహారాజు.
అంబరీష్ మహారాజ్ స్టోరీ చెప్పాలంటే మనం ఆల్రెడీ 8 గంటలు అయిపోయింది. నేను లాస్ట్ లో 2 నిమిషాల్లో చెప్పడానికి ప్రయత్నిస్తాను. అంబరీష్ మహారాజా, దుర్వాస మహాముని. ఏమైనది ఇక్కడ? దుర్వాస మహాముని ఏమి చేయ ప్రయత్నించారు? అంబరీషమని ఎంత పరమ భక్తుడో మనకి భాగవతంలో వివరించబడింది. అది నేను తర్వాత ఇవన్నీ కంప్లీట్ చేసినాక ఆఖరిని మీకు ఎక్స్ప్లెయిన్ చేయడానికి ప్రయత్నిస్తాను. సో కృష్ణ భగవానుడు ఈ శ్లోకంలో ఏం చెప్పారు? శత్రువులేడా మిత్రులేడా సమభావం, నిందాస్తుతి సమభావం, సుఖ దుఃఖాల్లో సమభావం, శీతోష్ణ పరిస్థితుల్లో సమభావము, ఇటువంటి వారు నాకు ప్రియుడు. సో ఈ 31 లక్షణాల్లో మనకి ఎన్ని లక్షణాలు ఉన్నాయో మనం తెలుసుకుందాం లాస్ట్ లో, సరేనా? ఇక ఆఖరి శ్లోకంలో కృష్ణ భగవానుడు ఏం చెప్తున్నారో చూద్దాం. ఇక్కడ ఏతు ధర్మామృతమిదం యథోక్తం పర్యుపాసతే శ్రద్ధధానా మత్పరామా భక్తాస్తేతీవ మే ప్రియా. నన్నే పరమగమ్యముగా చేసుకుని భక్తి యోగమును ఈ అమృత పదము అనుసరించుచు శ్రద్ధతో దీని యందు సంపూర్ణముగా నియుక్తులైన వారు నాకు అత్యంత ప్రియులు. కృష్ణ భగవాను మరలా ఆఖరణ ఏమని చెప్పారు? ఎవరు ప్రియులు? నన్నే పరమగమ్యము. మన గమ్యం ఎవరు? కృష్ణ భగవానుడు. ఆయన పొందటం మన పరమగమ్యము. ఆ విధంగా పరమగమ్యం చేసుకుని భక్తి యోగమును అమృత పదము, దానిలో మృత్యు అనేది లేదు. జన్మ మృత్యు జరా వ్యాధి నుంచి మనం బయటపడగలం. అందుకనే దానిని అమృత పథము అన్నారనమాట. శ్రద్ధతో మనకేమి కావాలి? శ్రద్ధ సంపూర్ణముగా నియుక్తులై వారు అత్యంత ప్రియులు. ఈ పిక్చర్ లో ఉన్న ఈ పరమ భక్తుడు ఎవరు చెప్పగలరా? కృష్ణ భగవానుడు ఎంతో ఆసక్తితో, ఎంతో ఆనందంతో ఆయన పాడే గానాలను వింటున్నారు, ఆయన కీర్తనలు వింటున్నారు. ఈయనెవరు? బిల్వమంగళ ఠాకూర్. బిల్వమంగళ ఠాకూర్ ప్రిపేర్, గణేష్ ప్రభు పెట్టారు బిల్వమంగళ ఠాకూర్ స్టోరీ కూడా చెప్పుకోవడానికి మనకు ఆల్రెడీ టైం అయిపోయింది. మన క్వశ్చన్ ఆన్సర్ సెషన్ వచ్చినప్పుడు అవకాశం కుదిరితే ఈ రాజా అంబరీష్ స్టోరీ, బిల్వమంగళ ఠాకూర్ యొక్క జీవిత చరిత్ర, యొక్క భక్తిమయ జీవనం ఎలా ఉందో మనం చూడొచ్చు. సో ఈ అధ్యాయంలో నెక్స్ట్ స్లైడ్ ప్రభు. అధ్యాయంలో కృష్ణ భగవానుడు అర్జునుడు అడిగిన ఆ ప్రశ్నకి చాలా ప్రత్యక్షంగా సమాధానం చెప్పారు. ఏమని? భక్తి యోగము పరిపూర్ణమైనది. భక్తి యోగము కనుక మనం అనన్య భక్తి భావనతో చేయలేకపోతే ఏమేమి చేయాలో వివరించారు. అది వివరించిన తర్వాత కృష్ణ భగవానుడు చెప్పారు ఏది ఆయనకి ప్రియమో, ఎటువంటి వ్యక్తులు, ఎటువంటి లక్షణాలు ఆయనకి ప్రియత్వాన్ని కలిగిస్తాయో మనకి చెప్పారు. అందులో కొన్ని అయినా మనం మన యొక్క జీవన శైలిలో గనక మనం ఫాలో అవ్వటానికి ప్రయత్నిస్తే తప్పకుండా మనందరం కృష్ణ భగవానుడికి ప్రియులము కాగలము. ఇక్కడ నేను అంత ముందు చెప్పినట్టుగా ఇప్పటితో మనం ఈ 12వ అధ్యాయాన్ని ఇక్కడితో ఈ చర్చను ముగిద్దాం. తర్వాత క్వశ్చన్ ఆన్సర్ సెషన్ లో వచ్చినప్పుడు ఏదైనా టాపిక్ వచ్చినప్పుడు ఆ స్టోరీలు చెప్పడానికి నేను ప్రయత్నిస్తాను. రాజా అంబరీష్ స్టోరీ, బిల్వమంగళ ఠాకూర్ యొక్క స్టోరీ. అప్కమింగ్ ఈవెంట్స్ మనకి ఈ 18 రోజులు అయిపోయిన తర్వాత మనకి 1 జూలై నుంచి సిస్టమాటిక్ స్టడీ అండ్ అప్లికేషన్ స్క్రిప్చర్ అంటే భగవద్గీత భాగవతాల్ని మన లైఫ్ లోకి ఎట్లా అప్లై చేసుకోవాలి అన్న కోర్సులు మనం మొదలు పెట్టబోతున్నాం. నిన్న బీటెక్ చదివే ఒక మాతాజీ అడిగారు అనమాట. నేను భగవద్గీత చదవటం మొదలు పెట్టాను, ఇప్పుడిప్పుడే కొద్దిగా అర్థమవుతుంది. ఈ భగవద్గీతలో కృష్ణ భగవానుడు చెప్పిన ఈ సందేశాన్ని నేను నా లైఫ్ లో ఎలా అప్లై చేయగలను అని అడుగుతున్నారు. అందుకోసమే మేమందరం మరలా మీకోసం ప్రతిరోజు మీకోసం ఎట్లా ఏ విధమైన ప్రోగ్రాములు చేయాలని ఆలోచిస్తూ ఈ సిస్టమాటిక్ స్టడీని మేము మొదలు పెడదాం అనుకుంటున్నాం. దాని ద్వారా భగవద్గీతను సిస్టమాటిక్ గా శ్లోక బై శ్లోక చదువుకుంటూ భక్తి వృక్ష అనే ప్రోగ్రామ్ కూడా ఉంది. దానిలో మనం భగవద్గీత చదువుకుంటాం, భాగవతం చదువుకుంటాం, భక్తి రసామృత సింధు అని చదువుకుంటాం. అవన్నీ చదువుకుంటూ అవి మాడ్యూల్స్ గా ఉంటాయి. 10 వారాలు అయినాక ఒక మాడ్యూల్ అవుతుంది. 10 వారాలు అయినాక ఒక సర్టిఫికెట్ కూడా మీకు ఇవ్వటం జరుగుతుంది. ఈ కోర్సెస్ మనము ఇప్పట్లాగా ప్రతిరోజు కాదు, మీరు యొక్క తపస్సులా చేస్తున్నారు. 12 రోజులుగా మీరు మాతో సాగించే ఈ ప్రయాణం ఒక తపస్సు. ఎంతో ఆనందకరమైన విషయం ఇది. ఈసారి మనం చేసే ప్రోగ్రాం ప్రతిరోజు కాకుండా వారానికి ఒకసారి పెట్టుకోవచ్చు. ఎస్పెషల్లీ వీకెండ్స్ లో సండే కానీ సాటర్డే ఈవినింగ్ కానీ మనం పెట్టుకోవచ్చు. మనం కనుక వాట్సాప్ లో ఇవన్నీ డిస్కస్ చేసుకుందాం. వాట్సాప్ గ్రూప్స్ మేము యాక్టివేట్ చేసినప్పుడు మీరు అందరూ కూడా పార్టిసిపేట్ చేయొచ్చు. అందులో స్మాల్ గ్రూప్స్ అనమాట. ఇప్పుడు మన గ్రూపు ఒక్కొక్కసారి 120, 200, 300 వరకు వెళ్ళిన గ్రూపు ఈ రోజు 125 వరకు. సో ఈ ఆఖరు రోజుల్లో కూడా మీరు ఈ విధమైన సేవ చేయొచ్చు. అందరినీ పిలవటానికి ప్రయత్నించండి, మీ ఫ్రెండ్స్ ను కూడా.
ఈ భగవద్గీత యొక్క మిగిలిన అధ్యాయాలు కూడా చదువుకోవడానికి, అధ్యయనం చేయడానికి అందరినీ ఇన్వైట్ చేయండి. ఓకే. సో ఒక్కొక్కసారి ఈ పెద్ద గ్రూప్ లో అందరి ప్రశ్నలకు సమాధానం ఇవ్వటం కష్టం కాబట్టి ఒక్కొక్క టీచరు ఒక్కొక్క గ్రూప్ నుంచి తీసుకుంటాం అనమాట. 25 మంది నుంచి 30 వరకు. ఓకే. కొంతమంది దానికోసం మీరు మొబైల్ నెంబర్ అడిగారు. ఓకే. యుగేందర్ ప్రభు కూడా చెప్తున్నారు. ఇక్కడ ఏమైందంటే ఈ ప్రోగ్రామ్ మనము వారానికి ఒకసారి పెట్టుకుంటాం, చిన్న గ్రూపుల్లో, పెద్ద గ్రూపులో కాకుండా, సో దట్ దేర్ ఇస్ ఫేస్ టు ఫేస్ ఇంటరాక్షన్ ఉంటుంది అనమాట. ఇందులో మనం నేర్చుకునేది ఏంటంటే సిస్టమాటిక్ స్టడీ ఆఫ్ భగవద్గీత, భాగవతం. అలాగే కాకుండా చిన్నపిల్లలు ప్రోగ్రామ్ అంటే ఏజ్ ఎప్పటి నుంచి 5 సంవత్సరాల నుంచి 16 సంవత్సరాల వరకు ఈ ప్రోగ్రామ్ ఉంటుంది. ఇది కూడా ఆదివారం పెట్టడానికే ప్రయత్నిస్తాం. ఆ ప్రోగ్రామ్ లో ఏం చెప్తామంటే పిల్లలకి కృష్ణ కథలు, భగవద్గీత శ్లోకాలు, కృష్ణ కథలు, జపం ఎలా చేయాలి, స్టడీ హ్యాబిట్స్, వాళ్ళు స్ట్రెస్ ఎట్లా ఓవర్కమ్ చేయగలరు, బికాస్ వాళ్ళందరూ స్టూడెంట్స్ కాబట్టి ఇవన్నీ ఆ క్లాసుల్లో నేర్పిస్తాం. ఎందుకంటే పిల్లలు చాలా మంది వస్తున్నారు కాబట్టి కొద్దిగా గ్రూప్ పెద్దది అవ్వచ్చు. గూగుల్ మీట్ ద్వారా, జూమ్ కాకుండా గూగుల్ మీట్ ద్వారా, గూగుల్ మీట్ అందరూ మీరు అవన్నీ మేము ఇన్స్ట్రక్షన్స్ చాలా క్లియర్ గా ఈ రోజు నుంచి చివరి వరకు మీకు ఎప్పటికప్పుడు మీకు చెప్తానే ఉంటాం. వాట్సాప్ గ్రూప్ లో కూడా మీకు చెప్తాం. మీరు వాట్సాప్ గ్రూప్ లోంచి దయచేసి ఎగ్జిట్ అవ్వకండి. మీరు ఎగ్జిట్ అయితే మీకు మరలా మేము కాంటాక్ట్ చేయటం కష్టం కాబట్టి ఎగ్జిట్ అవ్వద్దు. ఓకే. ఆ గ్రూప్ లో పెద్దవాళ్ళకి ప్రోగ్రాంలు చిన్న గ్రూపుల్లో భగవద్గీత, భాగవతం సిస్టమాటిక్ గా వీక్ కి ఒక్కసారి నేర్చుకోవడానికి మనం ఆ కార్యక్రమం ఒకటి పెట్టుకున్నాం. ఇంకొకటి చిన్న పిల్లల క్లాసులు. ఫోన్ నెంబర్ అడుగుతున్నారు మీరందరూ. అనిల్ ప్రభుకి మీ ఫోన్ నెంబరు పేరుతో ఒకసారి మేము ప్రభు ఓన్లీ అడ్మిన్ క్యాన్ పోస్ట్ అనే ఆప్షన్ తీసివేస్తాం. మీరు వాట్సాప్ గ్రూప్ లో ఈ క్లాస్ అవగానే, క్వశ్చన్ ఆన్సర్ సెషన్ అవగానే అది అన్లాక్ చేస్తాము. మీరందరూ మీ పిల్లల పేరు, ఏజ్ ప్లస్ ఫోన్ నెంబర్ తో కనుక మెసేజ్ పెడితే వాళ్ళందరినీ నేను చిల్డ్రన్ గ్రూప్ లో యాడ్ చేస్తాం. ఆదివారం నుంచి వాళ్ళకి క్లాసులు స్టార్ట్ చేస్తాం. ఓకే. అది ఓకే. యుగేందర్ బాబు అలాగే స్పెషల్ క్లాసెస్ చిల్డ్రన్ కి 1 జూలై నుంచి స్టార్ట్ చేస్తామని చెప్పారు. సండే మంత్ కాబట్టి మీకు కావాల్సింటే ఏదైనా మీరు రిజిస్టర్ కూడా చేసుకోవచ్చు ఈ క్లాసెస్ కి అటెండ్ అయ్యేవారు, లేదా మన వాట్సాప్ గ్రూప్ లో మీరు మెసేజ్ ఇవ్వడానికి ప్రయత్నించండి. అలానా? ఓకే. ఆల్రెడీ అన్రాక్ చేశారంట. ఓకే. మీరు దానికి ఓకే మీరు మీ పేరు పెట్టి, లేదా మీ చైల్డ్ యొక్క పేరు పెట్టి, ఏజ్ ప్లస్ ఫోన్ నెంబర్ ఇవ్వండి. మేము క్లాసెస్ తీసుకుంటాం చిల్డ్రన్ కి. సో పెద్దవాళ్ళకి క్లాసెస్ జరుగుతాయి సైమల్టేనియస్ గా, చిన్న వాళ్ళకి కూడా క్లాసెస్ జరుగుతాయి అనమాట. వీక్ లో ఒకసారి మాత్రమే, ఇప్పట్లాగా ప్రతిరోజు కాదు, వీకెండ్ లో 1 గంట మాత్రం. సో ఈ రోజు 12వ అధ్యాయం ద్వారా మనం నేర్చుకునే గీతా పాఠం అసత్సంగమును వీడి దేవాది దేవుడైన శ్రీకృష్ణ భగవానుని శుద్ధమైన భక్తియుక్త సేవ, హరే కృష్ణ మహామంత్ర జపం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ మహామంత్రం జపం ద్వారా మనము పరమోత్కృష్టమైన భగవద్ధామమును పొందవచ్చును. సో ఈ 12వ అధ్యాయం ద్వారా నేర్చుకున్నది ఏంటి? హరే కృష్ణ మహామంత్ర నామ జపం చేయటం ద్వారా మనం భగవంతుడి యొక్క ధామాన్ని పొందవచ్చును. ఇది గీతా పాఠం. సో జపించండి హరే కృష్ణ మహామంత్రం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. జపించండి, ఆనందించండి. హరి బోల్. సో ఈ అనౌన్స్మెంట్స్ మరలా ఇంకొకసారి చెప్తాను. పెద్దవాళ్ళందరికీ సిస్టమాటిక్ స్టడీ ఆఫ్ భగవద్గీత, భాగవతం, భక్తి వృక్ష అంటాం దాన్ని, చదువుకోవచ్చు. వారానికి ఒకసారి, యూజువల్ గా వీకెండ్ లో ఉంటుంది. ఇంట్రెస్ట్ ఉన్న వాళ్ళందరూ మీరు కొంచెం మెసేజ్ పెట్టండి వాట్సాప్ లో. మీ పిల్లలకి కృష్ణా క్లబ్ క్లాసెస్ కావాలనుకుంటే పిల్లల పేరుతో, వాళ్ళ ఏజ్ తో ఫోన్ నెంబర్ ఇవ్వండి. మేము క్లాస్ ఆ గ్రూప్ లో యాడ్ చేస్తాం. ప్రతి వారానికి ఒకసారి గంటన్నర పట్టుద్ది టైము. గంట నుంచి గంటన్నర వరకు వాళ్ళకు కూడా గూగుల్ మీట్ ద్వారానే క్లాస్ తీసుకుంటాం. పర్సనల్ ఇంటరాక్షన్ కోసం ప్రయత్నిస్తాం చిన్న గ్రూప్స్ చేయటానికి. అది మాకు డీటెయిల్స్, ఫీజు ఏమీ లేదు, ఇవన్నీ ఫ్రీ. ఇదంతా సేవ. ఇప్పటి వరకు చెప్పుకున్నాం కదా, ఫీ ఎంత మాతాజీ అని అడుగుతున్నారు. దీనికి ఏ విధమైన ఫీజు లేదు. మీరు శ్రద్ధతో అటెండ్ అవ్వటమే ఫీజు. ఈ 18 రోజులు మీరు ఇచ్చే శ్రద్ధే ఈ ప్రోగ్రామ్ కి ఫీజు. మీరు కొత్త భక్తులను తీసుకొచ్చి ఈ ప్రోగ్రామ్ మనం 300 మంది వరకు వెళ్ళాం. చివరి రోజుకైనా ఆ 300 నెంబర్ కనుక మీరందరూ ప్రయత్నించి తీసుకువెళ్ళగలిగితే అదే మీరు ఇచ్చే ఫీజు ఈ ప్రోగ్రామ్ కి, అంతకన్నా కాదు. ఓకే ప్రభు. హరే కృష్ణ. ఇంకేమైనా డౌట్స్ ఉంటే ప్రభు క్వశ్చన్ ఆన్సర్ సెషన్ లో మీరు అడగవచ్చు. అనిల్ ప్రభు క్వశ్చన్ ఆన్సర్స్ చూద్దామా? ఇంకేమైనా అనౌన్స్మెంట్స్ ఉన్నాయా ప్రభు? ప్యారల్ గా పోలింగ్ స్టార్ట్ చేద్దామండి, ఎందుకంటే కొంతమంది ఎగ్జిట్ అయిపోతారు. అదే ప్రభు.
ఆల్రెడీ అలాగే 8:10 అయింది. సో పోలింగ్ స్టార్ట్ చేసాము. ఒక 5 మినిట్స్‌లో పోల్ ఆలోపు మనం ప్యారలెల్‌గా క్వెషన్స్ కూడా తీసుకుందాం. అలాగే ప్రభు. ప్రభు ఇక్కడ పోల్ ఉంది. ఇక్కడ 5 క్వెషన్‌లు ఉన్నాయి ప్రభు. మీరు స్క్రోల్ డౌన్ చేసుకొని ఈ 5 ప్రశ్నలకి సమాధానం రాయడానికి ప్రయత్నించండి. ఇవే ప్రశ్నలు మీరు మరలా అక్కడ క్విజ్‌లో చేయిస్తారనమాట సర్టిఫికేట్ కోసం. ఇది ఒక ప్రాక్టీస్ మీకు. బ్రహ్మభూత సాక్షాత్కారం మరియు భక్తియుక్త సేవలో ఏది కృష్ణుడు పరిగణించారు? ఏది పరిపూర్ణమైందని చెప్పారు?